الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. وأوفوا بعهد الله إذا عاهدتم ولا تنقضوا الأيمان بعد توكيدها، ولا تنقضوا الأيمان بعد توكيدها وقد جعلتم الله عليكم كفيلا. إن الله يعلم ما تفعلون. ولا تكونوا كالتي نقضت غزلها من بعد قوة أنكاثا تتخذون أيمانكم دخلا بينكم أن تكون أمة هي أربى من أمة. إنما يبلوكم الله به وليبينن لكم يوم القيامة ما كنتم فيه تختلفون. ولو شاء الله لجعلكم أمة واحدة ولكن يضل من يشاء ويهدي من يشاء ولتسألن عما كنتم تعملون. ولا تتخذوا أيمانكم دخلا بينكم فتزل قدم بعد ثبوتها وتذوقوا السوء بما صددتم عن سبيل الله ولكم عذاب عظيم. ولا تشتروا بعهد الله ثمنا قليلا إنما عند الله هو خير لكم إن كنتم تعلمون. ما عندكم ينفد وما عند الله باق. ولنجزين الذين صبروا أجرهم بأحسن ما كانوا يعملون. من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون. صدق الله العظيم. بسم الله الرحمن الرحيم. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، ޢިލްމުގެ ދަންމަރުން މި އުއްމަތަށް އަލިކަން ގެނެސްދެއްވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާއި ސަލާމްގައި އެކަލޭގެފާނުގެ މިތުރު އާލުންނާއި އިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ޖަލްސާގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ އައްޝައިޚް ޢަބްދުﷲ ސައުދާން، މިރޭގެ މި ފޯރަމްގެ ޚާއްޞަ ދާޢީ އައްޝައިޚް އާޒިމް ޚާލިދް، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ވެރިން، މިރޭ މަހިބަދޫ ކައުންސިލްގެ ރައީސް ރަޝާދް ޢަލީ، މަހިބަދޫ ކައުންސިލްގެ މެމްބަރުން، ދަޢުވަތު ދެއްވައިގެން ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަލިފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ދަރިވަރުންނާއި ބެލެނިވެރިން، ދުރާއި ގާތުން މި ފޯރަމް ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިރޭ މި ބޭއްވޭ ފޯރަމަކީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން އިންތިޒާމްކޮށްގެން 1445 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާކުރުމުގެ ގޮތުން ސިޓީ އަދި ރަށު ކައުންސިލް އިޙްޔާ ފޯރަމްތަކުގެ ތެރެއިން އެންމެ ފަހު ފޯރަމް. މި ފޯރަމަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން މިރޭގެ ޖަލްސާ ފައްޓަވައިދެއްވީ އަލިފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ގްރޭޑް 7ގެ ދަރިވަރު ފާތިމަތު އުމައިނާ. ޖަލްސާ ކުރިއަށްދާނެ ގޮތް ހުށަހަޅަމުން މިގެންދަނީ އަޅުގަނޑު ޢާއިޝަތު ނަބާހަތު ޝިފާއު. އަޅުގަނޑުގެ ތަޢާރަފަށްފަހު ދެން އޮންނާނީ މަހިބަދޫ ކައުންސިލްގެ ފަރާތުން ވާހަކަ ދެއްކެވުން. އެއަށްފަހު އޮންނާނީ މި ފޯރަމްގެ މިރޭގެ މައުޟޫޢު ބާއްޖަވެރި ގެވެހި ދިރިއުޅުމަކަށް. މި މައުޟޫޢަށް މިރޭގެ ދާޢީ އައްޝައިޚް އާޒިމް ޚާލިދް އިންސާފު ކުރެއްވުން. ޝައިޚްގެ ވާހަކަފުޅަށްފަހު އޮންނާނީ ޖަލްސާގެ ބައިވެރިންގެ މެދުގައި ނެގޭ ގުރު ނެގުން. މި ގުރު ކުރިއަށްދާނީ ޖަލްސާގެ ބައިވެރިންގެ ތެރެއިން އަންހެން އަދި ފިރިހެން ބޭފުޅުންގެ މެދުގައި ވަކިން. ބައިވެރިންގެ ގުރަށްފަހު ދެން އޮންނާނީ މިރޭގެ އެންމެ ޚާއްޞަ އައިޓަމް. 1445 ވަނަ އަހަރު ބޭއްވުނު އަތޮޅު އިޙްޔާ ފޯރަމްތަކުގެ ބައިވެރިންގެ މެދުގައި ނަގާ ފައިނަލް ގުރު ނެގުން. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު މި ފުރުޞަތު އަރުވަނީ މަހިބަދޫ ކައުންސިލްގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުމަށް ކައުންސިލްގެ ރައީސް ރަޝާދް ޢަލީއަށް. ރައީސް ރަޝާދް ޢަލީ. بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތަށް ކާކުރި މާތް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މި ޚާއްޞަ ފޯރަމްގެ ޝަރަފްވެރި މެހެމާން، އިސްލާމިކް މިނިސްޓްރީ ސްޓޭޓް މިނިސްޓަރ އައްޝައިޚް ޢަބްދުﷲ ސައުދާން، މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އިސްލާމިކް މިނިސްޓްރީގެ އިސް ބޭފުޅުން، މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިރޭގެ މި ޚާއްޞަ ފޯރަމަކީ ރަމަޟާން މަހު ރޭތައް އިޙްޔާކުރުމުގެ ގޮތުން ރާއްޖޭގެ އަތޮޅުތަކުގެ އެކި ރަށްރަށުގަ ކުރިއަށް ގެންދިޔަ ފޯރަމްތަކުގެ ތެރެއިން އެންމެ ޚާއްޞަ ފޯރަމް. މި ފޯރަމް މަހިބަދޫގަ ބޭއްވުމުގެ އިންތިޒާމްތައް ހަމަޖައްސާދެއްވި ކަމަށްޓަކާ އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދަށާ، އިސްލާމިކް މިނިސްޓްރީގެ އިސް ވެރިންނަށާ، އެންމެހާ މުވައްޒިފުންނަށް މަހިބަދޫ ކައުންސިލުގެ ނަމުގައްޔާ، މަހިބަދޫ އެންމެހާ ލޯބިވެތި ރައްޔިތުންގެ ނަމުގަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިފަދަ ފޯރަމްތަކަކީ އަޅުގަނޑުމެންގެ އިސްލާމީ މުޖުތަމަޢަށް ނުހަނު ބޭނުންތެރި އެންމެހާ ފައިދާބޮޑު ފޯރަމްތަކެއް. މި ފޯރަމްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންގެ އިސްލާމީ ރީތި އަޚްލާޤީ މިންގަނޑުތައް ހާމަވެ، އެކަމަށް ބާރުދީ ގިނަ ދަރުސްތަކެއް އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް ފޯރުކޮށްދީފައިވޭ. މިކަމުގެ ތެރޭގަ ނަމާދަށް ރައްކާތެރިވުމަށާ، ޤުރުއާން ކިޔެވުމާ، އިސްލާމީ ވަޙުދަތު ވަރުގަދަ ކުރުމަށް ބާރުއަޅާ ހަނދާންކޮށްދީފައިވޭ. ދޮގު ނުހެދުމާ، ދޮގުބަސް ނުބުނުމަށް މިފަދަ ފޯރަމްތަކުން ހަނދާންކޮށްދީ ބާރުއަޅާފައި. ދޮގުބަސް ބުނުމީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ބައިބައިވެ، ފަސާދަވެ، ދޭދޭ މެދު ގުޅުން ކެނޑި ހިނގައިދާނެ ކަމެއްކަން މިފަދަ ފޯރަމްތަކުން ހަނދާންކޮށްދީ، އަޅުގަނޑުމެންނަށް އެކަންކަމުން ދުރުހެލިވުމަށް ބާރުއަޅާފައި. މައިންބަފައިންގެ ހައްގުތަކަށް ރައްކާތެރިވުމަށާ، ދަރިންގެ ކަންތައްތައް ގާތުން ބެލުމަށާ، ނިކަމެތިންނަށް އަޅާލުމާ، ޔަތީމުންނާ މިސްކީނުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް މިފަދަ ފޯރަމްތަކުން ހަނދާންކޮށްދީ ބާރުއަޅާފަ. މީ ހައްތަހާވެސް އަޅުގަނޑުމެންގެ އިސްލާމީ މުޖުތަމަޢަށް ނުހަނު ބޭނުންތެރި ފައިދާ ކުރަނިވި މަޢުލޫމާތުތައްކަން މި ފުރުޞަތުގަ އަޅުގަނޑު ހަނދާންކުރަން. ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ރަށުގަ މި ފޯރަމް ކުރިއަށް ގެންދިއުމުގަ އަޅުގަނޑުމެންގެ ރަށުގެ އެކި އެކި އިދާރާތަކުން ގިނަ އެހީތެރިކަމެއް ފޯރުކޮށްދީފައިވޭ. މީގެ ތެރޭގަ އަތޮޅު ކައުންސިލާ، އަތޮޅު ތައުލީމީ މަރުކަޒު، މަހިބަދޫ ސްޓެލްކޯ އިންޖީނުގެ، ހާއްސަކޮށް މަހިބަދޫ ކައުންސިލުގެ ހީވާގި މުވައްޒަފުން މިކަމުގަ އަޅުގަނޑު މި ފަރާތްތަކަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ ރަށުގަ މި ފޯރަމް ބޭއްވުމަށްޓަކާ އިސްލާމިކް މިނިސްޓްރީގެ ހީވާގި މުވައްޒަފުންނާ އިސްވެރިން ކޮށްދެއްވި ބުރަ މަސައްކަތަށްޓަކާ އަޅުގަނޑު މަހިބަދޫ ކައުންސިލްގެ ނަމުގަ ޝުކުރު ދަންނަވަން. ކުރިއަށް އޮތް ތަނުގަ މިފަދަ ފޯރަމްތައް އިތުރު ރާއްޖޭގެ އެކި ރަށްރަށުގަ ބޭއްވިގެން ދިޔުމީ އިސްލާމީ ކަންކަމަށް މުހިއްމު ރީތި އަޚްލާގީ މިންގަނޑުތައް ދެމެހެއްޓުމަށް ބާރު ލިބިގެންދާނެ ކަމެއްކަމުގަ އަޅުގަނޑު ދަންނަވަން. އަޅުގަނޑު އަދިވެސް އެއްފަހަރު މަހިބަދޫގަ މި ފޯރަމް މިހާ ފުރިހަމަކޮށް ބޭއްވުމަށްޓަކާ އިސްލާމިކް މިނިސްޓްރީން ކޮށްދެއްވި ބުރަ މަސައްކަތަށްޓަކާ އިސްލާމިކް މިނިސްޓަރަށާ އެ މިނިސްޓްރީގެ އިސް ވެރިންނަށާ ހީވާގި މުވައްޒަފުންނަށް މަހިބަދޫ ކައުންސިލުގެ ނަމުގަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ. މިރޭގެ މައުޟޫޢަށް އިންސާފުކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ މިރޭގެ ޚާއްޞަ ދާޢީ އައްޝައިޚް އާޒިމް ޚާލިދަށް. ޝައިޚް އާޒިމް ޚާލިދު. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. އިސްލާމިކް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ އައްޝައިޚް ޢަބްދުﷲ ސަޢުދާން، މަހިބަދޫ ކައުންސިލްގެ ރައީސް، ކައުންސިލްގެ އެންމެހާ މެމްބަރުން، މުއައްސަސާތަކުގެ އެންމެހާ ބޭފުޅުން، އިސްލާމިކް މިނިސްޓްރީގެ އިސްވެރިން، މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި މަހިބަދޫގެ އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ދިވެހި މުސްލިމް އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުމެންގެ ކުރިމަތީގަ މިރޭ މި އޮތް މައުޟޫޢަކީ، ހަގީގަތުގަ އަޅުގަނޑުމެން އެ މައުޟޫޢަކާ މެދުގަ މި ޒަމާނުގަ ޚާއްޞަކޮށް ވިސްނާ ފިކުރު ކުރަން ޖެހޭ މައުޟޫޢެއް. އަޅުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް މަސައްކަތް މި ކުރަނީ އުފާވެރިކަން ހޯދަން، ބާއްޖަވެރި ރަނގަޅު ދިރިއުޅުމެއް ހޯދަން. އެކި މީހުން މި ކަމުގަ އިޚްތިޔާރު މިކުރަނީ އެކި މަގުތައް. ހަގީގީ ކާމިޔާބަށް ދެވެން އޮތް މަގަކީ ކޮބައިތޯ؟ މި އަޅުގަނޑުމެން މިއަދު ކޮންމެ ބޭފުޅަކުވެސް އެބޭފުޅެއްގެ އަމިއްލަ ނަފްސާ ކުރަންޖެހޭ ސުވާލެއް. އަޅުގަނޑުމެން ހެނދުނު ހޭލާ ހިސާބުން ފެށިގެން ގޮސް ރޭގަނޑު ނިދާން ވަންދެން އަޅުގަނޑުމެންގެ މަސައްކަތަކީ ދިރިއުޅުން އުފާވެރި ކުރަން މިކުރާ މަސައްކަތް. ނަމަވެސް ސުވާލަކީ، އަޅުގަނޑުމެންގެ ދިރިއުޅުން އަޅުގަނޑުމެން މި ބޭނުންވާ ގޮތަށް އުފާވެރި ވޭތޯ؟ އަޅުގަނޑުމެންގެ ގެތައް، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތައް، އަޅުގަނޑުމެން މި ބޭނުންވާ ގޮތަށް ބާއްޖަވެރި ގެތަކަކަށް، ބާއްޖަވެރި މުޖްތަމަޢުތަކަކަށް އެބަ ވެގެން ދޭތޯ؟ މި އަޅުގަނޑުމެން ކުރަންޖެހޭ ސުވާލެއް. އަމިއްލަ ނަފްސާ މި ސުވާލު ކުރުމަށްފަހު އެއަންނަ ޖަވާބު ކޮންމެ ބޭފުޅަކުވެސް އެބޭފުޅެއްގެ ހިތުގަ ބާއްވަންވީ. ބާއްޖަވެރިކަމަކީ ކޮބައިތޯ ސުވާލު ކުރެވޭ ހިނދުގަ އެކި މީހުން މި ސުވާލަށް އެކި ޖަވާބު މިދެނީ. އޭގެ ތެރެއިން ބައެއްގެ ޖަވާބަކަށް ވެދާނެ އެއީ މުދާ ގިނަވުން ކަމުގަ. ބާއްޖަވެރިކަމަކީ އެއީ މުދާ ގިނަވުމެއް، ނުވަތަ ރުފިޔާ ފައިސާ އެމީހެއްގެ އަތުގަ ގިނަވުމެއް. ބާއްޖަވެރިކަން އެއީ މުދާ ގިނަވުން ކަމަށް ޤަބޫލުކުރާ ބޭފުޅުން އެބަ ތިބިތޯ؟ ތިބިދާނެ. އެކި މީހުން ބާއްޖަވެރިކަން މާނަ ކުރާނެ އެކި ގޮތަށް. ކޮންމެއަކަސް ކީރިތި ޤުރުއާނަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރު، އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް އެމީހެއްގެ މުދާ ގިނަވެގެން މީހަކު ބާއްޖަވެރިވާ ކަމުގަ ވަނީ ނަމަ، ޤާރޫނު ބާއްޖަވެރިޔަކަށް ވީސް. ނަމަވެސް ޤާރޫނު ބާއްޖަވެރިޔަކަށް ވިތޯ؟ ވަރަށް ސާފުކޮށް، ވަރަށް ޞަރީޙަކޮށް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެވަނީ ޤާރޫނުގެ އެ ވާހަކަތައް ބަޔާންކޮށްދެއްވާފަ. إن قارون كان من قوم موسى فبغى عليهم. ހަމަ ކަށަވަރުން ޤާރޫނު ވިޔޭ މޫސާގެފާނުގެ ޤައުމުގެ މީހުންގެ ތެރެއިން. ހައްދު ފަހަނައަޅާ ދިޔައީ. ﷲ އަށް އުރެދުމުގަ ޤާރޫނު ހައްދު ފަހަނައަޅާ ދިޔައީ. ޤާރޫނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ބައިވަރު މުދާތައް ދެއްވިއޭ. އޭނާގެ މުދާތަކުގެ ގިނަކަން ބަޔާން ކުރައްވާ ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ވަޙީ ކުރައްވަނީ، އެ މުދާތަކުގެ، އޭނާގެ އެ ކުނޫޒްތައް ނުވަތަ މުދާތައް ރައްކާކޮށްފައިވާ ގުދަންތަކުގެ ތަޅުދަނޑިތައް ބޮޑެތި ފިރިހެނުންގެ ތެރެއިން ބާރުގަދަ ފިރިހެންވެރިންނަށް ކިރިޔާ އުފުލާލެވެނީ. ތަފްސީރުގައި އައިސްފައިވޭ، އެއީ 15 ފިރިހެނުންނަށް ކަމަށް ހަމައެކަނި ތަޅުދަނޑިތައް އުފުއްލާލެވެނީ. ބައެއް ތަފްސީރުތަކުގައި އައިސްފައިވޭ. އެހެންވެއްޖިއްޔާ ވިސްނާ މުދާ އޮންނާނެ ވަރު. މީ ހަމައެކަނި ތަޅުދަނޑިތައް އުފުއްލާލެވެނީ 15 ވަރަކަށް ބާރުގަދަ ފިރިހެނުންނަށް. އެހެންވެއްޖިއްޔާ މުދާ އެ ގުދަންތަކުގަ އޮންނާނެ ވަރު އަޅުގަނޑުމެން ތަޞައްވަރު ކޮށްލަންވީ. ނަމަވެސް ޤާރޫނުގެ ނިމުން އައީ ކިހިނެއް؟ ޤާރޫނު އޭނަގެ މުދާތަކާއެކުގަ އޭނަގެ ޤައުމުގެ މީހުންގެ ކުރިމައްޗަށް ނިކުމެގެން ދިޔައީ. އޭނަގެ ޤައުމުގެ މީހުންގެ ތެރެއިން ބަޔަކު ބުނި، ޤާރޫނު ހާދަ ނަސީބުގަދައޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހާދަ ބޮޑު މުދާތަކެއް، ހާދަ ބައިވަރު މުދާތަކެއް ޤާރޫނަށް ދެއްވީ، ހާދަ ނަސީބުގަދައޭ. މާނައަކީ ތިމަންނަމެންނަށް ވެސް އެފަދަ މުދާތަކެއް ދެއްވާނެ ނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ ނަމަވެސް އެ ޤައުމުގަ ތިބި ވިސްނޭ، ﷲ ގެ މި ދީނުގެ ޢިލްމު ލިބިގެން ތިބި މީހުން، އެމީހުން ބުނަމުން ދިޔައީ، އެއީ ހަގީގީ ކާމިޔާބެއް ނޫނޭ. ހަގީގީ ކާމިޔާބު ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެނބުރި ދާއިރުގަ އެމީހަކާ މެދުގަ ކަންތައް ވެގެން ދާގޮތް، އެއީ އެ ހަގީގީ ކާމިޔާބަކީ. ދެން ޤާރޫނުގެ ނިމުން އައިގޮތް އަޅުގަނޑުމެންނަށް އެއޮތީ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ. އޭނަގެ އެ މުދާތައް، އޭނަގެ އެ ޚަޒާނާތަކާ، އޭނަގެ ގަނޑުވަރުތަކާ އެއްކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިމުގެ އަޑިއަށް ގަންބަވައިގަތީ. ބާއްޖަވެރިއެއްކަމުގަ ވެގެން ނުދިޔަ، މުދާ ގިނަވެގެން. މުދާ ގިނަވެގެން ބާއްޖަވެރިއެއްކަމުގަ ވެގެން ނުދިޔަ. ބައެއް މީހުންގެ ގާތުގަ، ޚާއްޞަކޮށް މި ޒަމާނުގަ މަޝްހޫރުކަން މި ގުނެގެން ދަނީ އެއީ ބާއްޖަވެރިކަމުގެ ތެރެއިން. މީހަކު އެމީހެއްގެ ދާއިރާގަ މަޝްހޫރުވި، އެހެންވެއްޖިއްޔާ އެއީ ބާއްޖަވެރިކަން ގޮތުގަ ބައެއް މީހުންނަށް އެބަ ޤަބޫލު ކުރެވޭ. އެ ބާއްޖަވެރިކަން ހޯދަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި އެކި އެކި މަގުތައް އެބަ އިޚްތިޔާރު ކުރޭ. ޚާއްޞަކޮށް މި ޒަމާނުގަ ސޯޝަލް މީޑިއާގެ އެކި އެކި ވަސީލަތްތަކުގަ އަންހެނުންނާ ފިރިހެނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި އެތަކެއް ކަމަކަށް އެބަ އަރައިގަނޭ. އަޅުގަނޑުމެންގެ ބޭފުޅުންނަށް މިކަންކަން މިވަރަށް ބުނީމާ، އެއީ ކޮން ވާހަކައެއްކަން މިދައްކަނީ އެނގިގެން އެބަދޭ. އެ ޙުދޫދުން ބޭރުން ޢިއްފަތްތެރިކަން އެއްކޮށް ދޫކޮށް، އެ މަޝްހޫރުކަމުގެ ފަހަތުން ދިޔުމަށްޓަކާ އެކަންކަން އެބަ ކުރޭ. ނަމަވެސް، އަޅުގަނޑުމެން ދުނިޔޭގެ ތަފާސް ހިސާބުތަކަށް ބަލާފިކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް، އެ މަޝްހޫރުކަން ލިބިގެންވާ މީހުންގެ ތެރެއިން ކިތައް މީހުންތޯ އެމީހުންގެ އަމިއްލަ ނަފްސުތައް ޤަތުލުކޮށްފާވަނީ. ސުސައިޑް، އަމިއްލައަށް މަރުވުން ކިތައް މީހުން އިޚްތިޔާރުކޮށްފަވަނީ. ޚަބަރުތައް ބަލާލައިފި ކަމުގަ ވަނީ ނަމަ، އިންޓަރނެޓް ސާޗް ކޮށްލާފި ކަމުގަ ވަނީ ނަމަ، އަޅުމެން އޮތީ ފެންނަން. ގައިމު އެމީހުންގެ ދިރިއުޅުމުގެ އުފާވެރިކަމެއް ބާއްޖަވެރިކަމެއް ނެތީމަތާ، އެމީހުންގެ އަމިއްލަ ނަފްސު ޤަތުލު ކުރާ ހިސާބަށް ދާނީ. އެހެން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މަޝްހޫރުކަން ލިބުން އެއީ އަދި ބާއްޖަވެރިކަމެއް ނޫންކަން. ދެން ބައެއް މީހުންގެ ގާތުގަ މަޝްހޫރުކަން އެއީ ބޮޑެތި މަޤާމްތައް އެބަޔަކަށް ލިބިގެން ދިޔުން. އާރާ ބާރު، ނުފޫޒު އެބަޔަކަށް ލިބިގެން ދިޔުން. އެއީ ބައެއް މީހުންގެ ގާތުގަ މަޝްހޫރުކަން. ކާމިޔާބުގެ މިންކުރާ ގޮތުގެ ތެރެއިން ބައެއް މީހުންނަށް މިންކުރެވޭ ގޮތެއް އެއީ، މަޤާމްތައް ބޮޑެތި ލިބިގެން ދިޔުން، އާރާ ބާރު އެމީހުންނަށް ލިބިގެން ދިޔުން. އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނަށް ނަޒަރު ހިންގާލައިފި ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް ފެންނަން އެއޮތީ އާރާ ބާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކަށް ދެއްވައިގެން އެމީހާ ކާމިޔާބު މީހަކަށް ވާނެ ނަމަ، ފިރްޢައުނު ކާމިޔާބުގެ އަހުލުވެރިޔަކަށް ވީސް. ނަމަވެސް ފިރްޢައުނު ނިމިގެން ދިޔަ ގޮތް އަޅުގަނޑުމެން އެންމެންނަށް އެނގޭ. ކަނޑަށް ޣަރަޤުވެގެން ނިމިގެން ދިޔައީ. އޭނަ އަމިއްލައަށް އޭނަގެ ބޮޑު ވެރިކަމެއް ހަދާ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒުޚްރުފް ސޫރަތުގެ 51 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފައިވޭ، ونادى فرعون في قومه، ފިރްޢައުނު އޭނަގެ ޤައުމުގެ މީހުންނަށް ގޮވާލާފަ ބުންޏޭ، يا قوم، އޭ ތިމަންގެ ޤައުމުގެ މީހުންނޭ، أليس لي ملك مصر وهذه الأنهار، މި ބޮޑު މިޞްރާ، މިތާނގެ ކޯރުތަކާ މި ހުރިހާ ތަކެއްޗެއްގެ މިލްކުވެރި ފަރާތަކީ ތިމަންނާ ނޫން ހެއްޔޭ؟ ތިޔަބައިމީހުންނަށް ނުފެނޭ ހެއްޔޭ؟ أفلا تبصرون، މިއޮތް ބޮޑު ވެރިކަން ވަނީ ތިމަންނައެއް ނޫން ހެއްޔޭ؟ އޭނަ ބުނި، أنا ربكم الأعلى، ތިމަންނަޔަކީ ވެރިންގެ ވެރި ރަސްވަންތަ ވެރިޔާއޭ ތިމަންނަޔަކީ. އެވަރުގެ ބޮޑު ވެރިކަމެއް ކުރި މީހެއް މިޞްރުގަ ފިރްޢައުނަކީ. ނަމަވެސް އޭނަގެ ނިމުން އައީ ކަނޑަށް ޣަރަޤުވެގެން. ބޮކެއް މަރުވާހެން، ކުޑަކުޑަ ސޫތްޕެއް މަރުވާހެން ކަނޑަށް ޣަރަޤު ކުރައްވާ މަރުވެގެން ދިޔަ. އެހެންކަމުން އާރާ ބާރު ބޮޑެތި މަޤާމްތައް ލިބުން އެއީ ބާއްޖަވެރިކަމުގެ ތެރެއިން ހިމެނިގެން ނުދާނެ ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. ދެން ބައެއް މީހުންގެ ގާތުގަ މުދަލާއެކުގަ ދަރިން ގިނަވުން. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، ألهاكم التكاثر، އެބައިމީހުން މުދަލާ ދަރިން ގިނަކަމުގެ މައްޗަށް އެއްބަޔަކު އަނެއްބަޔަކަށް ފަޚުރުވެރިވިއޭ. ނަމަވެސް އެބައިމީހުން ޤަބުރަށް ދާއިރުގަ އެއިން އެއްވެސް ކަމަކުން ފައިދާއެއް ނުވޭ. އެމަ ހަގީގީ ކާމިޔާބަކީ ކޮބައިތޯ؟ މި ހިސާބުން މި އަޅުގަނޑުމެން އެ ސުވާލަކަށް ޖަވާބު ހޯދަން ޖެހޭ ސުވާލެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރު، އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް މީގެ ކޮންމެސް ވަރެއްގެ ތަސްވީރެއް އެކަލޭގެފާނު ދެއްވާފައިވޭ، ހަގީގީ ކާމިޔާބަކީ ކޮބައިކަން. ޙަދީޘްފުޅުގަ ބަޔާން ކުރައްވަނީ، عجبا لأمر المؤمن، މުއުމިނާގެ ކަންތައްތަކާ މެދުގަ މީހަކު އަޖައިބުވާ ފަދައޭ. މުއުމިނެއް ފިޔަވާ އެހެން މީހަކަށް އެފަދައިން ކަންތައްތައް ވެގެން ނުދާނެ. އޭނައަށް ރަނގަޅު ހެޔޮ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިމަތި ކުރައްވައިފި ނަމަ، إن أصابته سراء شكر، އޭނައަށް ރަނގަޅު ހެޔޮ ކަމެއް މާތް ﷲ ކުރިމަތި ކުރައްވައިފި ކަމުގަ ވަނީ ނަމަ، އޭނަ ﷲ އަށް ޝުކުރު ކުރޭ. އަދި އޭނައަށް ނުބައިކަމެއް، وإن أصابته ضراء صبر، އޭނައަށް ނުބައިކަމެއް، ދަތިކަމެއް ކުރިމަތިވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އޭނަ އެކަމަށް ކެތްތެރިވެޔޭ، فكان خيرا له، އެކަން އޭނައަށް ހެޔޮކަމެއް ކަމުގަ ވެގެންދޭ. މި ޙަދީޘްފުޅާ މެދުގަ އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް ވިސްނާ ފިކުރު ކުރަން އެބަޖެހޭ. މި ޙަދީޘްފުޅުގަ މި ބަޔާން ކުރައްވަނީ ކާމިޔާބު މީހުންގެ ސިފަތައް. އޭގެ ތެރެއިން ވަރަށް މުހިންމު ކަމެއް. އެއީ، ﷲ ނިޢުމަތެއް ދެއްވުމުން އެޔަށް ޝުކުރުވެރިވުން، އެކަމުގަ ހައްދުފަހަނައަޅާ ނުދިޔުން، ބޮޑާ ނުވުން. އެ ޤާރޫނުގެ ވާހަކަ ދެންމެ އަޅުމެން ކީ. ޤާރޫނު ވެސް އެ މުދާތައް ދެއްވި ހިނދުގަ އޭނަ ބުނި، މީ ތިމަންނަގެ އަމިއްލަ މޮޅުކަމުން، ތިމަންނައަށް ލިބިގެންވީ ޢިލްމަކުން، ތިމަންނައަށް ލިބުނު މުދާތަކެކޭ. އެހެންމަ ނިޢުމަތް ދެއްވަނީ ﷲ ކަން، އެޔަށް ޝުކުރުވެރިވުން. މީ ބާއްޖަވެރި މީހުންގެ ސިފައެއް. އަދި ހަމަ އެފަދައިން ދެރަ ކަންތައްތައް ހިތާމަތައް ކުރިމަތިވެގެން އަންނައިރުގަ އެކަންކަމަށް ކެތްތެރިވުން މީ ބާއްޖަވެރިކަމަށް އަޅުމެން ގެންގޮސްދޭނެ އެންމެ ބޮޑު އެއް ވަސީލަތް. އަދިވެސް އިތުރަށް އަޅުމެން ޤުރުއާނާ ސުންނަތަށް ނަޒަރު ހިންގާލާއިރުގަ ބާއްޖަވެރިކަން މި މިންކުރެވޭ ގޮތްތައް ޤުރުއާނާ ސުންނަތުން އަޅުމެން ނަޒަރު ހިންގާލާއިރު އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުމެންނަށް ފެންނަން މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އެމީހަކާ މެދުގަ އޮންނަ ގުޅުން. މީ ކާމިޔާބު ނުވަތަ ބާއްޖަވެރިކަން، އުފާވެރިކަން، އުފާވެރި ދިރިއުޅުމަކަށް މީހާ ގެންގޮސްދޭނެ ވަރަށް ބޮޑު ވަސީލަތެއް މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އެމީހަކާ އޮންނަ ގުޅުން. ދެންމެ ފަށަމުން ވެސް މިތަނުގަ ކިޔެވިގެން ދިޔަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔަ، من عمل صالحا من ذكر وأنثى فلنحيينه حياة طيبة. އަންހެނެއްކަމުގަ ވިޔަސް ފިރިހެނެއްކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެ ޞާލިޙު ހެޔޮ ޢަމަލުތައް ކުރާ ކަމުގަ ވަނީ ނަމަ، فلنحيينه حياة طيبة. އެމީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސާދާ ދިރިއުޅުމެއް ދެއްވާ ހުއްޓޭ. އޭނަޔަށް ހެޔޮ ދިރިއުޅުމެއް، ހެޔޮ ޙަޔާތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ދެއްވާ ހުއްޓޭ. އެމަ ﷲ އާ އެމީހާގެ ގުޅުން ބަދަހި ވަރަކަށް އެ ހެޔޮކަން އެމީހާގެ ޙަޔާތަށް އެބަ އާދޭ. ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް މި ހެޔޮކަން ނުވަތަ ﷲ ގެ ފަރާތުން އަންނަ ހަމައެކަނި ހެޔޮކަމެއް ގޮތުގަ މި މާނަ ކުރެވެނީ އަޅުގަނޑުމެންނަށް މާއްދީ ގޮތުން ވަރަށް ބައިވަރު އެއްޗިތަކެއް ލިބުން. އަޅުގަނޑުމެންގެ ކާމިޔާބު އަޅުގަނޑުމެން މި ގުޅުވަނީ މުޅިން ވެސް މާއްދިއްޔަތާ. އެހެން ނޫން ކާމިޔާބަކީ. މާއްދިއްޔަތެއް ނޫން ހަމައެކަނި ކާމިޔާބަކީ. ރަނގަޅު އެވެސް ކާމިޔާބުގެ ތެރެއިން މިންވަރެއް. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ލޮބުވެތިކަން ބޮޑު އިންސާނުން އެ އިލާހުގެ ނަބިއްޔުން ރަސޫލުންގެ ޙަޔާތަށް ބަލާފިކަމުގަ ވަނީ ނަމަ އަޅުގަނޑުމެންނަށް އެނގެން އެބައޮތް. ކާމިޔާބަކީ އެއީ މާއްދިއްޔަތުގެ ގޮތުން އެއްޗެހިތަކެއް މީސްތަކުންނަށް އެމީހުންނަށް އެ ނަބިއްޔުންނަށް އެ ރަސޫލުންނަށް ލިބިގެން ދިޔުމެއް ނޫންކަން. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް ކާމިޔާބަށް އެބަ ގޮވާލެވޭ ރެޔަކާ ދުވާލު ފަސް ފަހަރު. ތަކުރާރުކޮށް އަޅުގަނޑުމެންގެ ކޮންމެ މުޖްތަމަޢެއްގަ މި ނިދާ ރެޔަކާ ދުވާލު ފަސް ފަހަރު އެބަ ގޮވާލެވޭ. حي على الصلاة، حي على الفلاح. ބާއްޖަވެރިކަމަށް ކާމިޔާބަށް އަންނާށި، ނަމާދަށް އަންނާށި. އެމަ ނަމާދަކީ މީ ކާމިޔާބުގެ ވަރަށް މުހިއްމު އަސާސެއް. ކީރިތި ޤުރުއާނުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނުން ސޫރަތުގަ ވަޙީ ކުރައްވާފައިވޭ، قد أفلح المؤمنون. ހަމަ ކަށަވަރުން މުއުމިނުން ކާމިޔާބު ވެއްޖެ. الذين هم في صلاتهم خاشعون. އެބައިމީހުންނަކީ އެބައިމީހުންގެ ނަމާދުގަ ޚުޝޫޢަތްތެރިވާ މީހުންނޭ. ﷲ ބިރުވެތިވާ މީހުންނޭ. ދެންވެސް ބަޔާން ކުރައްވަނީ މުއުމިނުންގެ ބައިވަރު ސިފަތަކެއް. ގާތްގަނޑަކަށް މުއުމިނުންގެ އަށްވަރަކަށް ސިފަ ބަޔާން ކުރުމަށްފަހުގަ އެ ސިފަތައް ނިންމަވާލެއްވުމުން އަނެއްކާވެސް ވަޙީ ކުރައްވަނީ، الذين هم في صلاتهم دائمون. އެބައިމީހުންނަކީ އެއީ ދާއިމަށް އަބަދަށް ނަމާދުގަ، ޙަޔާތުގަ އަބަދުވެސް ނަމާދާއެކުގަ މުޅި ޙަޔާތް ވޭތުކުރި މީހުންނޭ. الذين يرثون الفردوس هم فيها خالدون. އެބައިމީހުންނަކީ އެއީ ޤިޔާމަތް މަޙްޝަރު ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފިރްދައުސްގެ ވާރުތަވެރިންނޭ. އެމަ ﷲ އާ އަޅާޔާ އޮންނަ ގުޅުން މީ ކާމިޔާބު މިންކުރުމުގަ ވަރަށް މުހިއްމު އަސާސެއް ކަމުގަ ވެގެން އެބަދޭ. ދެން މިއޮތީ ޢާއިލީ ގުޅުންތައް. މީހެއްގެ ޢާއިލީ ގުޅުންތައް ރަނގަޅުވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެމީހާއަކީ ކާމިޔާބު މީހެއް ކަމުގަ އަޅުގަނޑުމެންނަށް ޤަބޫލު ކުރެވިގެން އެބަދޭ. ޢާއިލީ ގުޅުމަށް ރައްކާތެރިވުމަށް އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފައިވޭ. ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއްގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެތައް ޙަދީޘްފުޅުތަކެއްގަ އެބަހުރި ޢާއިލީ ގުޅުންތަކަށް ރައްކާތެރިވުމަށް، އެކަމަށް ބުރޫ އަރާފާނެ ފަދަ އެންމެހާ ކަންކަމުން ދުރުހެލިވުމަށް އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަ. އަދި އެ ގުޅުން ކަނޑާލުން އެއީ ބޮޑުވެގެންވާ ފާފައެއް ގޮތުގަ ޙަދީޘްފުޅުތަކުގަ ބަޔާންވެގެން އައިސްފަ އެބަހުރި. لا يدخل الجنة قاطع رحم. ރަޙިމުގެ ގުޅުން، ޢާއިލީ ގުޅުން ކަނޑާލާ މީހާ އޭނަ ސުވަރުގެ ނުވަންނާނެ. އެމަ ޢާއިލީ ގުޅުން މީހެއްގެ ރަނގަޅުވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެމީހަކީ އެއީ ކާމިޔާބު މީހެއް ކަމުގަ ބެލެވިދާނެ. ހަމަ އެގޮތަށް އިސްލާމީ އަޚުވަންތަކަމުގެ ގުޅުން، އެމީހާއަކީ މުޖްތަމަޢުގަ އެންމެންނާ ގުޅިގެން އުޅޭ މީހެއް ކަމުގަ ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެއީ ކާމިޔާބު މީހެއް. އެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެކަނި އުޅޭކަށް ނޫން މި ދުނިޔެއަށް ފޮނުއްވެވީ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، إنا خلقناكم من ذكر وأنثى وجعلناكم شعوبا وقبائل لتعارفوا. ހަމަ ކަށަވަރުން ތިމަންރަސްކަލާނގެ ތިޔަބައިމީހުން ހެއްދެވީ އަންހެނަކާ ފިރިހެނެއްގެ ކިބައިންނޭ. ދެން އެއަށްފަހުގަ، وجعلناكم شعوبا وقبائل لتعارفوا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި އެކި ޤަބީލާތަކަށް، އެކި އެކި ރަށްތަކަށް މީސްތަކުން މި ލެއްވީ ތަޢާރަފްވުމަށްޓަކައި، އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޢާރަފްވުމަށްޓަކައި. އެހެންވީމަ މީހުންނާ ގުޅިގެން އުޅޭ މީހާ އެއީ ކާމިޔާބުގެ އަހުލުވެރިއެއް. އެމީހާ މީހުންނަށް ހެޔޮފޯރުވާ ހަދާ، އެމީހާ ލިބިގެންވީ ތަނަވަސްކަމުން އަނެއް މީހާއަށް ދީލަތިކަމުގެ އެހީތެރިކަން އެބަ ދޭ. އަބަދުވެސް މީހުންނަށް ހިތްހެޔޮ، އެންމެންނާ ވާހަކަ ދެކެވޭ، ސާދާ މިޒާޖެއްގެ މީހަކަށް ވެއްޖިޔާ، އެއީ ކާމިޔާބުގެ އަހުލުވެރިއެއްކަމުގަ އަޅުގަނޑުމެންނަށް ބެލިދާނެ. ހަމަ އެގޮތަށް ބާއްޖަވެރިކަމަށް އަޅުގަނޑުމެން ގެންދާ ސަބަބެއް މީ، އަޅުގަނޑުމެންނަށް ލިބިފާވާ އެއްޗަކާ، އަނެކުންގެ އަތުގަ އޮންނަ އެއްޗަކާ މެދާ އަޅާ ނުކިޔުން. ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް ކުރެވޭ ކަމެއް މީ، އަޅުގަނޑުމެންނަށް ނުލިބި ހުރި އެއްޗެހީގެ ވާހަކަ ދެއްކުން، އެހެން މީހުންނަށް ދެއްވި އެކި އެކި ނިޢުމަތްތަކުގެ ވާހަކަ ދައްކާ، އެކަންކަމަށް އަޅުގަނޑުމެންގެ މުޅި ފޯކަސް، މުޅި ވިސްނުން މިދަނީ. އޭނަ މިވެނި އެއްޗެއް ދެއްވިޔޭ ތިމަންނައަށް ނުލިބެޔޭ. ހަގީގަތުގަ މީ ކާމިޔާބުގެ އަހުލުވެރިންގެ ސިފައެއް ނޫން. އެމީހުން ބަލާނީ އަބަދުވެސް އެމީހުންނަށް ލިބިފަވާ އެއްޗަކުން ދިރިއުޅުމުގެ ކަންކަން ފުއްދާ ކުރިއަށް ދިޔުމަށް. އެމަގުން އަޅުގަނޑުމެންނަށް ކަންކަން ކޮށްގެން އަޅުގަނޑުމެންނަށް މި ނަފްސުގެ ހިތްހަމަޖެހުން މި ލިބިގެންދަނީ. އެއްވެސް ހާލެއްގަ ހިތްހަމަޖެހުމަކީ ނުވަތަ ބާއްޖަވެރިކަމަކީ ބައިވަރު އެއްޗެހިތަކެއް ލިބުމެއް ނޫން. އެހެންވެ ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، ليس الغنى عن كثرة العرض ولكن الغنى غنى النفس. ބާއްޖަވެރިކަން ނުވަތަ މުއްސަނދިކަން އެއީ ބައިވަރު މުދާތަކެއް އެމީހާއަށް ލިބުމެއް ނޫނޭ. އެކަމަކު ބާއްޖަވެރިކަމަކީ އުފާވެރިކަން ވަނީ އެ ނަފްސުގެ މުއްސަނދިކަން. އެ ހިތު އެ ލިބޭ އެއްޗަކުން ފުދިގެން އުޅުން އެއީ އެ ހަގީގީ ބާއްޖަވެރިކަމަކީ. އެހެން އަބަދުވެސް ލިބޭ އެއްޗަކުން ފުދިގެން އުޅެވޭތޯ ބަލަންވީ. އޭރުން އަޅުގަނޑުމެން ވެގެން ދާނީ އެންމެ އުފާވެރި، އެންމެ ބާއްޖަވެރި މީހުންގެ ތެރެއިން. ޝުކުރުވެރިވުން. މީ ކާމިޔާބުގެ އަހުލުވެރިންގެ ސިފައެއް ހަގީގަތުގަ ޝުކުރުވެރިވުން. އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރުވެރިވާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވާންޖެހޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވާ ކަމުގަ ވަނީ ނަމަ އިތުރުކޮށްދެއްވާނެ ކަމަށް ވަޢުދު ކުރައްވާފައިވޭ. لئن شكرتم لأزيدنكم. ތިޔަބައިމީހުން ޝުކުރުވެރިވާ ކަމުގަ ވަނީ ނަމަ ތިމަންރަސްކަލާނގެ އިތުރުކޮށްދެއްވާހުށީމެ. އެހެންވީމަ ޝުކުރުވެރިވުން އަބަދުވެސް އިޚްތިޔާރު ކުރަންޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ޝުކުރުވެރިވެވަޑައިގަތް ގޮތް، ޝުކުރުވެރިވީ ކޮންކޮން ކަމަކަށްތޯ؟ އަޅުގަނޑުމެން މިއަދު ޝުކުރުވެރިވާން އަޅުގަނޑުމެން އަތުގަ އޮތީ ކޯއްޗެއްތޯ؟ ހިނގާ އަޅާ ކިޔާލަމާ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ކިބައިން އައިސްފައިވާ ޙަދީޘްފުޅެއްގައިވޭ. ރަމަޟާން މަހާ ވެސް ވަރަށް ބޮޑަށް ގުޅުން ހުރި ޙަދީޘްފުޅެއް މި ހަގީގަތުގަ. އެ ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ރޭއަޅުކަން އެބަ ކުރަން. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ކަންބޮޑުވެވަޑައިގަންނަވަނީ، އިތުރު އެކަލޭގެފާނު ރޭއަޅުކަން ކުރައްވާ އިރުގަ ކޮޅަށް ގިނައިރު ހުރުމުގެ ސަބަބުން އިތުރު އެކަލޭގެފާނުގެ ފައިންޕުޅު ދުޅަވާތީ. އެކަން ކަންބޮޑުވެގެން އެކަމުގެ ވާހަކައެއް މި ދަންނަވަނީ. އެ ކީއްވެގެންތޯއޭ އެހާ ގިނައިރު ޤިޔާމުގަ މި މަޑުކުރައްވަނީ؟ އެކަލޭގެފާނުގެ ނަމާދުގެ ދިގުކަން، ކިޔެވުމުގެ ދިގުކަން، ރީތިކަން، ޚުޝޫޢަތްތެރިކަމުގެ ވާހަކަ، އެ ވާހަކަ ނުދައްކާށި އެކަމަނާ ޙަދީޘްފުޅު ކުރައްވާފަ. އެހާވެސް ފުރިހަމައޭ، އެހާވެސް ދިގުކޮށް ނަމާދު ކުރައްވައޭ. ކޮންމެއަކަސް އެ ޝަކުވާގެ ޖަވާބުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވީ، يا عائشة، އޭ ޢާއިޝާއޭ، أفلا أكون عبدا شكورا، ތިމަންނަ ނުވާންވީހޭ ޝުކުރުވެރިވާ އަޅެއްކަމުގަ. ޝުކުރުވެރިވުމަށްޓަކާ އަޅުގަނޑުމެން މިއަދުގެ މިންގަނޑުން އަޅުގަނޑުމެން މިންކުރާ ކަމުގަ ވަނީ ނަމަ، އެ ދުވަހު އެކަލޭގެފާނުގެ އަތުގަ ޝުކުރުވެރިވުމަށްޓަކާ އެއްވެސް އެއްޗެއް ނެތް ހަގީގަތުގަ. އެކަލޭގެފާނުގެ ގެކޮޅަކީ އަޅުގަނޑުމެން ސީރަތުގަ އަޑުއަހާނެ ގަނޑުވަރުކޮޅެއް. ނަމަވެސް ގަނޑުވަރުކޮޅޭ ބުންޏަކަސް އެއީ ބޮޑު ޕެލެސް، ބޮޑު މާސިންގާ ބޮޑު ގެއެއް ނޫން އެއީ. މިހެން އަތްދަމާލައިފި ކަމުގަ ވަނީ ނަމަ، ދެފަރާތުން ބިތުގަ އަތްޖެހޭ ކުޑަކުޑަ ކޮޓަރިކޮޅެއް. ނަމަވެސް އެތަނުގައި އުޅުއްވި އިންސާނާގެ ހައިބަތަށްޓަކާ އަޅުގަނޑުމެން މި ކިޔަނީ ގަނޑުވަރުކޮޅެއް. ދަމުނަމާދު ކުރާއިރުގަ، ނަމާދު ކުރާއިރުގަ ސަޖިދައަށް ދިޔުމަށްޓަކާ ތިރިވާ ގަޑީގަ އަނބިކަނބަލުންގެ ފައި އޮތުމުގެ ސަބަބުން އެ ފައި އެއްފަރާތް ކޮށްލަން ޖެހޭ ހިސާބުގަ އެހާ ކުޑަކުޑަ ގެއެއްގަ އުޅުއްވި. ނަމަވެސް ޙަދީޘްފުޅު ކުރެއްވީ، ޝުކުރުވެރިވާ އަޅެއްކަމުގަ ތިމަންނަ ނުވާންވީހޭ އޭ ޢާއިޝާއޭ. އެކަލޭގެފާނުގެ ގެކޮޅުގަ ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ، ތިމަންނާމެންގެ ގޭގަ 3 މަސް ދުވަސް ވަންދެން ބަދިގޭގަ އަލިފާން ރޯނުކުރާ ދޭ. 3 މަސް ދުވަސް ދެޔޭ ބަދިގޭގަ އަލިފާންކޮޅެއް ރޯނުކޮށް. މާނައަކީ އެއްޗެއް ކައްކާ އެއްޗެއް ނުކައްކާ ބަދިގޭގަ އެބަ އެހާ މުއްދަތެއް ދޭ. ކަދުރުކޮޅެއް، ފެންފޮދެއް، ކިރުފޮދެއް ހިއްޕަވައިގެން މި ވޭތުކުރަނީ. 3 މަސް ދުވަސް ދޭ. އެކަމަކު ޙަދީޘްފުޅު ކުރެއްވީ ޝުކުރުވެރިވާ މީހެއްކަމުގަ ތިމަން ކަލޭގެފާނު ނުވާންވީ ހެއްޔޭ؟ އެ ޝުކުރުވެރިވުން އަޅުގަނޑުމެން މި މާނަ ކުރާ ގޮތް އެބަ ޖެހޭ މިއަދު ބަދަލު ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހަށިގަނޑެއް ދެއްވާ، އެ ހަށިގަނޑުގެ ގުނަންތައް ސަލާމަތުން ލައްވާ، އިސްލާމްކަމުގެ ނިޢުމަތް ދެއްވާ، މީ ހަދާ ބޮޑެތި ނިޢުމަތްތައް. އަޅުގަނޑުމެންގެ ރަށްތަކުގަ އަމާންކަން އޮތީ އެއީ ނިޢުމަތް. އަޅުގަނޑުމެންގެ މައިންބަފައިން ހުރެއްޖެ އެއީ ނިޢުމަތް. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު މި ނިޢުމަތް މާނަ ކުރާ ގޮތް އެބަ ޖެހޭ ކޮންމެސް ވަރަކަށް ބަދަލުވާން. ހަމައެކަނި މާއްދިއްޔަތެއް ނޫން އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔެވީ ގޮތުން މި ދެއްވާ އެއްޗެއްސެއް ނޫން ހަމައެކަނި ނިޢުމަތެއް. އެހެންވީމަ ޝުކުރުވެރިވުން މީ ބާއްޖަވެރިކަމަށް މީހާ ގެންގޮސްދޭ ވަރަށް ބޮޑު ސަބަބެއް. ދެން މިއޮތީ މާތް ﷲ އަށް ވަކީލު ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކީލު ކުރުން. މީ ބާއްޖަވެރިކަމަށް އަޅުގަނޑުމެން ގެންގޮސްދޭ ކަމެއް. ދުނިޔެމަތީގަ އަޅުގަނޑުމެންނަށް ދަތިތައް ހިތާމަތައް ކުރިމަތިވެގެން އަންނަ ހިނދުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކީލު ކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެއްޖެކަމުގަ ވަނީ ނަމަ، އެ ދަތިތަކުން ނިކުންނާނެ މަގުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަޅުގަނޑުމެންނަށް ދައްކަވާ ދެއްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދުނިޔެއަށް ފޮނުވުމަށްފަހުގަ އެއްވެސް ހާލެއްގަ އަންގަވާފައެއް ނެތް، އީމާންވާ ހިސާބުން އަޅުގަނޑުމެންނަށް އެއްވެސް ދަތިކަމެއް އުނދަގުލެއް ނާންނާނެ ކަމަކަށް. އަދި ކިއެއް، އަންގަވާފަ ވަނީ އީމާން ވުމާ އެކުގަ އެ އީމާންކަން ޓެސްޓު ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނުތައް ކުރިމަތި ކުރައްވާނެ. އިމްތިޙާނަކަށްފަހު އިމްތިޙާނެއް. ނަބިއްޔުންގެ ސީރަތަށް ބަލާލައިފިކަމުގަ ވަނީ ނަމަ ބޮޑެތިވެގެންވާ އިމްތިޙާނުތައް އެބޭކަލުންނަށް ކުރިމަތިވެވަޑައިގެންފައިވޭ. ނަމަވެސް އެއިން ކޮންމެ އިމްތިޙާނަކުން ވެސް ކެތްތެރިކަމާއެކުގަ ﷲ އަށް ވަކީލުކޮށް، އެ ބޭކަލުން އެ އިމްތިޙާނުތަކުން ފާސްވެވަޑައިގެން ފަސޭހަ ކާމިޔާބާ ހިސާބަށް ވަޑައިގެންނެވި. އެހެން ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްވާވެރިވާ މީހާ ދަންނާށި، އޭނައަށް ޙަޔާތުގަ ދިމާވާ ދަތި ކަންތައްތަކުން ނިކުންނާނެ ފަސޭހަ މަގެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައްކަވާ ދެއްވާނެ. އަދި އޭނަ ހީވެސް ނުކުރާ ގޮތްގޮތުން އޭނައަށް ރިޒްޤުގެ ދޮރުކޮޅުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުޅުއްވާ ދެއްވާނެ. އެހެންމަ ﷲ އަށް އަބަދުވެސް ވަކީލު ކުރާ ބަޔަކު ކަމުގަ އަޅުގަނޑުމެން ވާންޖެހޭ. ދެން މިއޮތީ ކެތްތެރިވުން. ކެތްތެރިކަން ނެތް މީހަކަށް ބާއްޖަވެރިކަމަކަށް ކާމިޔާބަކަށް ނުދެވޭނެ. އެ ވަރަށް ބޮޑަށް މި ސިފަ ހުރެގެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަކަށް ކާމިޔާބު މީހަކަށް އުފާވެރިކަމާ ހިސާބަކަށް ނުދެވޭނެ. އެއީ އުފާވެރިކަމަށް އަޅުގަނޑުމެން މި ހިނގާ މަގު ފުރިފަ ވަނީ ވަރަށް ބޮޑެތި ދަތިތަކުން ހަގީގަތުގަ. އެ ދަތިތަކުން އަރައިގަނެވެނީ މިދެންނެވި ސިފަތައް ވަކީލު ކުރުމާއެކުގަ ކެތްތެރިކަން އެމީހެއްގެ ކިބާގަ ހުރެގެން. އެހެން އަބަދުވެސް ކެތްތެރިކަމަށް ފަހުގަ އަޅުގަނޑުމެންނަށް ދެން އޮތީ ކާމިޔާބު ކަންކަމުގަ އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓަން ޖެހޭ. ދެން އަޅުގަނޑުމެން އެންމެންގެ ވެސް އެންމެ ބޮޑު ބޭނުމަކީ އަޅުގަނޑުމެންގެ މި ދިރިއުޅޭ ގެޔަކީ ބާއްޖަވެރި ގެޔަކަށް ހެދޭތޯ ގަދައަޅާ މަސައްކަތް ކުރުން. އަޅުގަނޑުމެން އެކަމަށްޓަކާ ވަރަށް ބޮޑެތި ޤުރުބާނީތަކެއް އެބަވަން. އެއްބަޔަކު ކަނޑުގަ ހޫނު އަވީގަ ވިއްސާރަ ވެހޭ ކަމުގަ ވަނީ ނަމަ އެ ވިއްސާރާގަ މި ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން މި ކުރަނީ އަޅުގަނޑުމެންގެ ގެތަކަކީ އެއީ ބާއްޖަވެރި ރަނގަޅު ގެތަކަކަށް ހެދޭތޯ. އެ ބައެއްފަހަރު އާއިލާ ދުރުގަވެސް އަޅުގަނޑުމެން އާއިލާއަށްޓަކާ މަސައްކަތް މި ކުރަނީ. އެއްބަޔަކު އާއިލާ ދުރުގަ މަސައްކަތް ކުރާ. އެ ހުރިހާ މަސައްކަތެއްގެ މައިގަނޑު ބޭނުމަކީ އަޅުގަނޑުމެންގެ ގެތަކަކީ އަޅުގަނޑުމެންނަށް ހިތްފަސޭހަ ތަނަކަށް ހެދުން. އެގޮތުން ބައިވަރު ނުކުތާތައް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިދާނެ. ޚުލާޞާ ގޮތެއްގަ ތިން ނުކުތާއަކަށް އަލިއަޅުވާލެވޭތޯ އަޅުގަނޑު ބަލާނަން. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ގެއެއްގެ ވާހަކަ ދައްކާއިރުގަ، ކައިވެނީގެ ކުރިއަށް އިސްލާމް ދީނުގަ އެބައޮތް އަޅުގަނޑުމެންނަށް އިރުޝާދުތަކެއް ދެއްވާފަ. އެއީ ކައިވެނި ކުރާއިރުގަ އަބަދުވެސް ރަނގަޅު މީހެއް ހޯދޭތޯ މަސައްކަތް ކުރުން. ދީންވެރިކަން އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ސިފައެއް ގޮތުގަ އަޅުގަނޑުމެން އިސްކަން ދިނުން. ޙަދީޘްފުޅުގަ އައިސްފަވޭ، تنكح المرأة لأربع. ހަތަރު ކަމަކަށް ބަލައިގެންނޭ މީހުން އާއްމު ގޮތެއްގަ މީހުންނާ ކައިވެނި ކުރަނީ. އޭގެ ތެރޭގަ އެމީހާގެ ރީތިކަން، އެމީހާގެ ޙަސަބާ ނަސަބު، އެމީހާގެ މުދާވެރިކަން، އެމީހާގެ ދީންވެރިކަން. ދެން ޙަދީޘްފުޅު ކުރައްވަނީ، فاظفر بذات الدين تربت يداك. އޭގެ ތެރެއިން ދީންވެރި އަންހެނާޔަށް ތިޔަބައިމީހުން އިސްކަން ދޭށޭ. تربت يداك. އޭރުންނޭ ކާމިޔާބު އޮތީ. އޭރުންނޭ ބާއްޖަވެރި ގެވެހި ރަނގަޅު ސާދާ ދިރިއުޅުމެއް ލިބެނީ ދީންވެރި ބައިވެރިއެއް އަޅުގަނޑުމެން އިޚްތިޔާރުކޮށްގެން. އެމައި އަންހެނެއްކަމުގަވެސް ފިރިހެނެއްކަމުގަވެސް ދީންވެރިކަން އެއީ އެންމެ ފުރަތަމަ ސިފައެއް އަޅުގަނޑުމެން ބަލަންޖެހޭ. މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ކައިވެނި ކުރާއިރުގަ އެކަންކަމަށްތޯ ބެލެނީ؟ އެކަންކަމަށް ބެލޭ ކަމުގަ ވަނީނަމަ އެއީ ވަރަށް ރަނގަޅު. ނަމަވެސް ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އެކަންކަމަކަށް މާބޮޑު ރިޢާޔަތެއް ނުކުރެވޭ. އޭގެ ނަތީޖާއަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު ކަންކަން މި ގޮއްސާވޭ ހިސާބު. އެ ޙަދީޘްފުޅުތަކުގަ އައިސްފަވޭ، إذا آتاكم من ترضون دينه وخلقه فزوجوه. އަޚްލާގާ ދީންވެރިކަމުގަ ތިޔަބައިމީހުން ރުހޭ މީހެއް ތިޔަބައިމީހުންގެ ދަރިންނާ ކައިވެނި ކުރަން އަތުވެއްޖެ ކަމުގަ ވަނީ ނަމަ، فزوجوه، އެ ކައިވެނި ކޮށްދޭށޭ. އެފަދައިން ކަންތައް ނުކޮށްފި ކަމުގަ ވަނީ ނަމަ، ބިމުގަ ފަސާދަ، މުންކަރާތްތަކަކަށް، ނުބައި ކަންތައްތަކަށް އެފަދައިން ކަންތައް ނުކޮށްފި ކަމުގަ ވަނީ ނަމަ، ނުބައި ދޮރެއް ހުޅުވިގެން ހިނގާދާނެ. އެމަ އަޅުގަނޑުމެންގެ ދަރިން މީހަކާ ދެވަން އަޅުގަނޑުމެން މަސައްކަތް ކުރާއިރުގަ އަޅުގަނޑުމެން ބަލަންވީ އެންމެ ފުރަތަމަ ލިބޭ މުސާރައަކަށް ނޫން. ނުވަތަ އޭނަ އަދާކުރާ ވަޒީފާއަކަށް ނޫން. ރަނގަޅު މި ޒަމާނުގަ އޭނަގެ ވަޒީފާ، އޭނަ ލިބޭ ފައިސާ އެއީ މުހިއްމު އެއްޗެއް. ނަމަވެސް އެންމެ މުހިއްމު އެއްޗަކީ އޭނަގެ ދީންވެރިކަން. ދީންވެރިކަން ރަނގަޅުވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ދެން އެހެން ކަންކަމަކީ އަޅުގަނޑުމެންނަށް މަސައްކަތްކޮށްގެން ހޯދާ ގަނެވޭނެ ކަންކަން. ގޭތެރޭގަ އިސްލާމީ މާހައުލެއް ގާއިމް ކުރެވޭތޯ މަސައްކަތް ކުރުން. މީ ވަރަށް މުހިންމު ކަމެއް. އަޅުގަނޑުމެން ގެތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ އެއްވެސް ކަމެއް ހިނގާގެން ނުދިޔުން. އެއީ ގޭގެ ވެރިއެއްގެ ހައިސިއްޔަތުން ހަގީގަތުގަ މަންމަޔާ ބައްޕަގެ ވަރަށް ބޮޑު ޒިންމާއެއް. ނަމަވެސް މިއަދު އަޅުގަނޑުމެން ގެތަކުގެ ޙާލަތަކީ ކޮބައިތޯ؟ ބޮޑެތި މާސިންގާ ޓީވީތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިރުކު ކުރެވޭ މަންޒަރުތައް 80، 90 އިންޗީގެ ޓީވީތަކުގަ އެ ސިޓިންރޫމްތަކުގަ އަޅުވާލެވިފައިވާއިރުގަ އަޅުގަނޑުމެންނަކަށް އެއީ މާބޮޑު ކަމެއް ނޫން. އެ ކުފުރަށް ޝިރުކަށް އަޅުގަނޑުމެންގެ ހިތްތަކުގަ މިއަދު ނަފްރަތެއް ނެތް. ނަމަވެސް އެ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަން ޖެހޭ ކަމެއް. ކުފުރަށް ޝިރުކަށް ނަފްރަތު އޮންނަން ޖެހޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ ސިޓިންރޫމްތަކުގަ އަޅުގަނޑުމެންގެ ދަރިން އެކި އެކި ފާޙިޝް މަންޒަރުތައް ހިމެނޭ އެކި އެކި ޕްރޮގްރާމްތައް އެބަ ބަލަ. އަޅުގަނޑުމެންނަކަށް މައްސަލައެއް ނޫން އެއީ. ގޭތެރޭގެ އިސްލާމީ މާހައުލަކަށް އެ ހެދުމަށް އަޅުގަނޑުމެން މިއަދު މަސައްކަތްތަކެއް ވަރަށް ބާރު ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ދަރިން އެންމެ ކުޑައިރުން ފެށިގެން، ތުއްތުއިރުން ފެށިގެން މިކަމަށް ހާނުވައިގެން ނޫނީ އަޅުގަނޑުމެންނަކަށް މިކަމެއް ނުކުރެވޭނެ. މިއަދު އަޅުގަނޑުމެންނަށް އެބަހުރި، ޔޫޓިއުބުގަ ވެސް އެބަހުރި، އިންޓަރނެޓުގަ އެބަހުރި، އިސްލާމީ އެކި އެކި ރީތި އާދަތައް ދަސްކޮށްދޭ އެކި އެކި ކޮންޓެންޓުތައް އެބަހުރި. އެތަކެތި އަޅުގަނޑުމެންނަށް ނުބައި އެއްޗިއްސަށް ކުދިން ގެންދިއުމުގެ ބަދަލުގަ އަބަދުވެސް ރަނގަޅު އެއްޗެހި އެ ދަރިންނަށް ދައްކާ، ގޭތެރޭގެ މާހައުލަކީ އިސްލާމީ މާހައުލަކަށް ހެދޭތޯ މަސައްކަތް ކުރުން މީ ބާއްޖަވެރި ގެ ބިނާ ކުރުމަށް ވަރަށް މުހިއްމު ފިޔަވަޅެއް. އެކަކު އަނެކެއްގެ ހައްގުތައް އަދާކޮށްދިނުން މީ ވަރަށް މުހިއްމު ކަމެއް. ގޭތެރޭގަވެސް، މުޖްތަމަޢުގަވެސް އެކަކު އަނެކެއްގެ ހައްގުތަކަށް ރައްކާތެރިވުން. އެއްވެސް މީހެއް އަނެކާގެ ހައްގަކަށް އަރައިގަންނަގެން ނުވާނެ. އެއީ އެމީހާގެ މުދާވިޔަސް، އެމީހާގެ ގެދޮރުވިޔަސް، އެމީހާގެ އަބުރުވިޔަސް، މިފަދަ އެއްވެސް ކަމަކަށް އަޅުމެން އަރައިގަނެގެން ނުވާނެ. ޚާއްޞަކޮށް ގެއެއްގަ ވެއްޖިއްޔާ، ދެމަފިރިން އެކަކު އަނެކެއްގެ ހައްގުތަކަށް ރައްކާތެރިވުން މީ ވަރަށް މުހިއްމު ކަމެއް. އެގޮތުން ފިރިމީހާގެ މައްޗަށްވާ އަނބިމީހާގެ ހައްގުތަކަކީ ކޮބައިކަން އަނބިމީހާއަށް އެބަ އިނގެންޖެހޭ. އަނބިމީހާޔަށް ދަރިންނަށް ދޭންޖެހޭ ޚަރަދު ދިނުމުގަ ގާއިމްވެ ހުރުން. މީ ފިރިހެން މީހާ އަންހެން މީހާ ކޮށްދޭންޖެހޭ ކަމެއް. ބަރާބަރަށް ޚަރަދު ދިނުން މީ ކޮށްދޭންޖެހޭ ކަމެއް. ހަމަ އެފަދައިން އާއިލީ އެކި ކަންކަމުގަ އަނބިމީހާ މަޝްވަރާ ކުރުން. ރަނގަޅު ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފައިވޭ، "الرجال قوامون على النساء." ފިރިހެންވެރިން އެއީ އަންހެންވެރިންގެ ބެލެހެއްޓުންތެރި ފަރާތެއް ކަމުގަ ﷲ ލެއްވިއޭ. އޭގެ މާނައެއް ނޫން އެއީ ދިރިއުޅުމުގެ ކަންކަމުގަ އަމިއްލަ އަމިއްލަ ކަންކަން ނިންމާށެކޭ. ދެމަފިރިން މަޝްވަރާ ކޮށްގެން ދިރިއުޅުމުގެ ހުރިހާ ކަމެއް ނިންމޭތޯ މަސައްކަތް ކުރުން އެއީ އަޅުމެން ކުރަންޖެހޭ ކަމެއް. ހަމަ އެފަދައިން އަނބިމީހާގެ ކިބައިގަ އުނިސިފައެއް ވާ ކަމުގަ ވަނީ ނަމަ، އެ ކަމެއް ފޮރުވުން އެއީ ފިރިމީހާގެ ޒިންމާއެއް. އަދި ހަމަ މިއާއެކު ފާހަގަކުރަން ބޭނުން ދެމަފިރިން ވަކިވެގެން ދިޔަ ކަމުގަ ވިޔަސް، އެ ދެމަފިރިންގެ ސިއްރުތަކަކީ އެއީ އެހެން ތިންވަނަ ފަރާތަކަށް އެނގެންޖެހޭ އެއްޗެއް ނޫން. އެއީ ވަރަށް ބޮޑު ފާފައެއް. އަޅުމެން ކައިވެނީގެ ސިއްރުތައް އެހެން ތިންވަނަ ފަރާތަކަށް ހިއްސާކުރުން އެއީ ވަރަށް ބޮޑު ފާފައެއް. ހަމަ އެގޮތަށް އަނބިމީހާ މެދުގަ އަބަދުވެސް ހެޔޮކޮށް މުއާމަލާތް ކުރުން މީ ފިރިހެން މީހާ އަދާކޮށްދޭންޖެހޭ ހައްގެއް. ގޭތެރޭގެ މަސައްކަތްތަކުގަ ވަގުތު ވީވަރަކުން އަނބިމީހާއަށް އެހީތެރިވުން މީ ކަންކަން މީ އަޅުމެން އަނބިމީހާއަށް އަދާކޮށްދޭންޖެހޭ ކަންކަން. އަނބިމީހާ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ، ފިރިމީހާ ކުރާ އެއްވެސް އަމުރަކަށް ޚިލާފު ނުވޭތޯ ބަލަންޖެހޭ. ﷲ އަށް އުރެދުމެއް، ﷲ އާ ރަސޫލާއަށް އުރެދުމެއް ނުވާ ކޮންމެ ކަމެއްގަ ފިރިހެން މީހާގެ ހުރިހާ އަމުރަކަށް ކިޔަމަންތެރިވުން އެއީ އަންހެން މީހާ ކުރަންޖެހޭ ކަމެއް. އޭގެ މާނައެއް ނޫން އެ ފިރިހެން މީހާ ދެން އަންހެން މީހާގެ، އެ އަންހެން މީހާއަށް ނުކުތާވަރުގެ ކަންކަމަށް އަމުރުކޮށްގެން ނުވާނެ. އަންހެން މީހާ ރިޢާޔަތްކޮށްގެން ކަންކަމަށް އަމުރު ކުރެވެން ޖެހޭނެ. އަބަދުވެސް ފިރިމީހާއަށް ބޯލަނބާ ކިޔަމަންތެރިކަން އަދާކުރުން މީ ހަނދާނުގަ ބަހައްޓަންޖެހޭ ކަމެއް. ފިރިމީހާއަށްޓަކާ އަނބިމީހާގެ ނަފްސާ އޭނާގެ މުދާ ރައްކާތެރިކޮށްދިނުން، އޭނާގެ ގެ ރައްކާތެރިކޮށްދިނުން. ފިރިމީހާ އަންހެން މީހާ ކިބައިން ރޭކުރަން އެދިއްޖެ ކަމުގަ ވަނީ ނަމަ، އެކަމަށް އިންކާރު ނުކުރުން. މީ ހަގީގަތުގަ ވަރަށް ބޮޑަށް އަންހެންވެރިން ސަމާލުކަން ދޭންޖެހޭ ހައްގުތަކެއް. ދެން މި ގިނަ ހައްގުތަކަކީ މީ ހަމަ އަންހެން މީހާވެސް ފިރިހެން މީހާވެސް ދެފަރާތުން ވެސް ބައިވެރިވެ ޝާމިލުވާ ހައްގުތަކެއް މީ ގިނަ ހައްގުތަކަކީ. ޚަރަދު ބަރަދު ފިޔަވާ، ބެލެހެއްޓުންތެރިކަން ފިޔަވާ، އެހެން ހުރިހާ ހައްގަކީ މީ ދެފަރާތުން ވެސް ޝާމިލުވާ ހައްގުތަކެއް. ހަމަ އެކަކު އަނެކަކަށް އަބަދުވެސް އޯގާތެރިކޮށް ރަނގަޅަށް ކަންތައްތައް ކޮށްދިނުން. ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަވަނީ މި ހުރިހާ ވާހަކައިގެ ޚުލާޞާއަކީ، "وعاشروهن بالمعروف." އަދި ހެޔޮގޮތުގަ އެކަނބަލުންނާއެކުގަ ތިޔަބައިމީހުން ދިރި އުޅޭށޭ. ދެން ނިންމާލުމުގެ ކުރިން ދުނިޔޭގަ މި ބާއްޖަވެރިކަން މާނަ ކުރުމަށް މިހާރުވެސް ހެދެމުންދާ، އަދި އިންސާނުންގެ ބާއްޖަވެރިކަން ނުވަތަ އުފާވެރިކަމަށް ގެންގޮސްދިނުން މި މައުޟޫގަ މިހާތަނަށް ހެދިފައިވާ އެންމެ ދިގު މުއްދަތަކަށް ހެދެމުންދާ ދިރާސާއަކީ މި ހަވާޑް ޔުނިވާސިޓީން ހަދާފައިވާ ދިރާސާއެއް. މި ދިރާސާ މި އަޅުމެން މިކަމުގަ ހަގީގަތުގަ ވަރަށް ބޮޑު ޝައުގުވެރި ފިލާވަޅުތަކެއް، ފިލާވަޅެއް ލިއްބައިދޭ ކަމެއް މި. މި ދިރާސާ އެންމެ ފުރަތަމަ ދުނިޔޭގަ ކުރެވެން ފެށުނީ ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ދުވަސްވަރުގަ. އޭރުން ފެށިގެން އަބަދުވެސް އެ ދިރާސާ ކުރަމުން އެދާ ބައެއް އެކި އެކި މީހުންގެ އަތްމަތިން މިއަދާ ހަމަޔަށްވެސް އެ ދިރާސާ ކުރިއަށް އެބަދޭ. ގާތްގަނޑަކަށް 80 އަހަރާ ގާތްވަނީ މިހާރު މި ދިރާސާ ގަވާއިދުން ކުރިއަށް ދާތާ. ތިން މަރުޙަލާއެއްގަ އިންސާނުންގެ މި އުމުރުގެ ތިން މަރުޙަލާއެއްގަ ސުވާލުތަކެއް ކޮށްގެން އެކި އެކި ފަރާތްތަކާ ސުވާލުތަކެއް ކޮށްގެން މި ދިރާސާ ހެދިފަ ވަނީ އުފާވެރިކަން ނުވަތަ ބާއްޖަވެރިކަން މިންކުރުމަށްޓަކާ. އެގޮތުން އެންމެ ފުރަތަމަ ތަންކޮޅެއް ތުއްތު އިރުގަ އެ ފަރާތްތަކެއް އެބަ ސުވާލު ކުރެވޭ. މި ދިރާސާ ދައްކާ ގޮތުން އެ ދުވަސްވަރުގަ އެ ތުއްތު ކުދިންގެ ވިސްނުމުން ބާއްޖަވެރިކަމަކީ ނުވަތަ އުފާވެރިކަމަކީ އެއީ އެކުދިންނަށް ކުޅޭ ސާމާނު ލިބުން. މިއަދު އަޅުމެން ކުޑަކުދިން ވަރަށް އުފާވާނެ ކުޅޭ އެއްޗެހި ލިބޭ ކަމަށް ވަންޏާ. މީރު ކާއެއްޗެހި ލިބުން އެއީ އެ އުމުރު ފުރާގަ ބާއްޖަވެރިކަން މާނަ ކުރާ ގޮތް. ޓީނޭޖް އުމުރަށް، ޒުވާން އުމުރަށް އަރައިގެން ދާއިރުގަ ހަމަ އެކުދިންނާ ސުވާލު ކުރެވޭއިރުގަ ބާއްޖަވެރިކަން އެކުދިން މި މާނަ ކުރަނީ ދެކަމަކުން. އެއީ ރުފިޔާ ފައިސާ ގިނަވުމާ މަޝްހޫރުކަން. މި ޒަމާނަށް އައިރުގަ މި ދިރާސާއިން އިތުރުވެފައިވާ ތަންކޮޅެއް އެއީ މަޝްހޫރުކަން. ރުފިޔާ ފައިސާ މަޝްހޫރުކަން. އަޅުމެން ފަށަމުސް ދެއްކި ވާހަކަތަކެއް މި. އެކި މީހުން ބާއްޖަވެރިކަން އެކި އުމުރުފުރާގަ މި މާނަ ކުރާ ގޮތް ތަފާތޭ. ދެން މި އަންނަނީ މި ދިރާސާގެ އެންމެ ޝައުގުވެރި ވި ބައި، ހަމަގައިމުވެސް އަޅުގަނޑު އެންމެ ޝައުގުވެރި ބަޔަކީ، 40އާ ހިސާބަށް ނުވަތަ 40ން މައްޗަށް މި ދާއިރުގަ ބާއްޖަވެރިކަން މާނަކުރާ ގޮތް. އިންސާނުން ބާއްޖަވެރިކަން މާނަކުރާ ގޮތަކީ ރިލޭޝަންސް، ގުޅުންތައް. އަޅުމެން ވަރަށް ބޮޑަށް ދެންމެ ބާއްޖަވެރިކަމުގެ ވާހަކަ ދެއްކިއިރުގަ ގުޅުންތަކުގެ ވާހަކަ ދައްކާފި. އެއީ ގޭގަ ވެއްޖިއްޔާ އަނބިމީހާ ފިރިމީހާ ދެމެދުގަ އޮންނަ ގުޅުން، އާއިލާ ތެރޭގަ އޮންނަ ގުޅުން، އަޅުގަނޑުމެން މުސްލިމުން ވެއްޖިއްޔާ އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ ވެރި ރައްބާ ދެމެދުގަ މި އޮންނަ ގުޅުންތައް. އެހެންމަ މި ގުޅުންތަކުގެ މައްޗަށްށޭ ބާއްޖަވެރިކަން މި މާނަ ކުރަނީ ޙަޔާތުގެ ފަހުބައިގަ. އަޅުމެންނަށް ވަރަށް ބޮޑު ފިލާވަޅެއް މި ލިބެނީ. އެމީހާ މީގެ އިތުރަށް އެ ދިރާސާގަ ފާހަގަކޮށްފައިވޭ، އެމީހާ މި އިޖްތިމާޢީ ގޮތުން އެމީހާގެ މުޖްތަމަޢަށް ކޮށްދޭ ކަންކަން އެވެސް ހިމަނާފައިވޭ. އެހެންމަ ގުޅުންތަކާ އަދި އިޖްތިމާޢީ ގޮތުން އެމީހާގެ މުޖްތަމަޢަށް އެމީހާ އެ ކޮށްދޭ ކަންކަން އެއީ އުފާވެރިކަން ނުވަތަ ބާއްޖަވެރިކަން ގޮތުގަ މާނަ ކުރެވިގެން ދާކަމަށް މި ދިރާސާއިން އެބަ ދައްކަ. އަޅުގަނޑުމެން މުސްލިމުން އެންމެ ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމަކީ ހަގީގަތުގަ އުޚްރަވީ ޙަޔާތް އަޅުގަނޑުމެންގެ ބާއްޖަވެރި ކުރުން. މީ އަޅުގަނޑުމެން ދުނިޔެމަތީގެ މި ޙަޔާތުގަ އެންމެ ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމަކީ އަޅުގަނޑުމެންގެ އުޚްރަވީ ޙަޔާތް ބާއްޖަވެރި ކުރުން. އެއްފަހަރެއްގަ ޢައްބާސީ ދައުލަތުގެ ޚަލީފާއެއް، މި ޚަލީފާ ޙައްޖުގެ ދަތުރެއްގަ ޙައްޖަށް ވަޑައިގެން، ޙައްޖުގެ އަޅުކަން ނިންމަވަން ފަހުގަ އެނބުރި މަދީނާއަށް ވަޑައިގެން، މަދީނާގެ އެވަގުތު ތިބި މީހުންގެ ގާތުން ސުވާލު މި ކުރައްވަނީ އެންމެ ޢިލްމުވެރި ބޭކަލަކީ ކޮބައިތޯއޭ؟ ތާބިޢީންގެ ދުވަސްވަރަކީ، އެ ދުވަސްވަރުގަ މަދީނާގަ އުޅުނު އެންމެ ބޮޑު ޢިލްމުވެރިއެއްކަމުގަ މިވީ އަބޫ ޙާޒިމްއޭ ކިޔުނު ބޭކަލެއް. ކޮންމެއަކަސް އަބޫ ޙާޒިމްއާ ޚަލީފާ ދެމެދުގަ ދެކެވުނު ވާހަކަތަކުގެ ތެރެއިން ކުޑަކުޑަ ނުކުތާއެއް އަޅުގަނޑު އިޝާރާތް ކޮށްލާފަ އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނެ. ސުވާލު ކުރައްވާފައިވޭ، ކީއްވެގެންތޯއޭ އަޅުގަނޑުމެން ދުނިޔެ ދޫކޮށް އުޚްރަވީ ޙަޔާތަށް ދިޔުމަށް ނުވަތަ މަރަށް އަޅުގަނޑުމެން ނަފްރަތު ކުރަނީ؟ އަބޫ ޙާޒިމް ވިދާޅުވަނީ، އޭ ޚަލީފާއޭ، އެފަދައިން ކަންތައް އެ ވަނީ، لأنكم عمرتم الدنيا وخربتم الآخرة. އެއީ، ތިޔަބައިމީހުން ދުނިޔޭގެ ޙަޔާތް ބޭނުން ކުރީ ހަމައެކަނި ދުނިޔެ އާރާސްތު ކުރަންށޭ. ދުނިޔެ އާރާސްތު ކުރާން އެކުރި މަސައްކަތުގަ ތިޔަބައިމީހުން ވަނީ، ތިޔަބައިމީހުންގެ އުޚްރަވީ ޙަޔާތް ބަރުބާދު ކޮށްލާފައޭ. އެހެން ވެގެން، ބަރުބާދުވެފައި އޮތް ތާކަށް ދިއުމަށް އެއްވެސް މީހަކު ރުހޭނެ ހެއްޔޭ؟ ނުރުހޭނެ. އެހެންމަ އަޅުގަނޑުމެން ދުނިޔޭގެ ބާއްޖަވެރިކަން ހޯދަން މިކުރާ މަސައްކަތުގަ އުޚްރަވީ ޙަޔާތް ބަރުބާދުވެ ވާގޮތަށް އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ. އުޚްރަވީ ޙަޔާތް އެއީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ޓާގެޓެއް ކަމުގަ، އަމާޒެއް ކަމުގަ ހަދަން ޖެހޭނެ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، ومن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور. ސުވަރުގެއިން، ނަރަކައިން މުއްތި ކުރައްވާ، ސުވަރުގެއަށް ވަދެވެއްޖެ މީހާ، فقد فاز، އެއީ ހަމަ ކަށަވަރުން ބޮޑުވެގެންވާ ބާއްޖަވެރިކަމަކީ، ކާމިޔާބަކީ އެއީއޭ. ދުނިޔޭގެ ދިރިއުޅުން ވަނީ ވަގުތީ އުފަލެއް ދެނިވި ތަނެއް ކަމުގައި. އެހެންމަ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އަމާޒަކަށް، އެންމެ ބޮޑު ޓާގެޓަކަށް ހަދަންވީ، އަޅުގަނޑުމެންގެ އުޚްރަވީ ޙަޔާތް ބާއްޖަވެރި ކުރެވޭތޯ މަސައްކަތް ކުރުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ދުނިޔޭގެ ޙަޔާތް އަޅުގަނޑުމެން މި ބާއްޖަވެރި ކުރަން މަސައްކަތް ކުރާ ވަރަށްވުރެން އިތުރަށް އަޅުގަނޑުމެންގެ އުޚްރަވީ ޙަޔާތް ބާއްޖަވެރި ކުރަން މަސައްކަތް ކުރާ ބައެއްކަމުގަ ލެއްވުން. އަޅުގަނޑުމެން އެންމެންނަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެއާ އާޚިރަތުގެ ހެޔޮކަން ދެއްވާ، އަޅުގަނޑުމެންނަކީ ސުވަރުގެ ވަންތަވެރިން ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ޝައިޚް. ބާއްޖަވެރި ގެވެހި ދިރިއުޅުމަކަށް ބޭނުންވާނެ މުހިއްމު ކަންކަމާ، ބާއްޖަވެރި ގެވެހި ދިރިއުޅުމެއް ހޯދޭނެ ގޮތުގެ މައްޗަށް ވަރަށް ފުރިހަމައަށް އިންސާފު ކޮށްދެއްވައިފި. ދުޢާއަކީ، ޝައިޚްގެ ނަސޭހަތުގެ ފައިދާ އަޅުގަނޑުމެންނަށް ކުރުން. އަދި ޝައިޚްގެ ޢިލްމުގައި ބަރަކާތް ލައްވާ، ދީނީ މުޖްތަމަޢެއް ބިނާ ކުރެއްވުމަށް ކުރައްވަމުން ތިޔަ ގެންދަވާ މަސައްކަތުގައި ބަރަކާތް ލެއްވުން. ދެން މިއޮތީ މިރޭގެ ފޯރަމްގެ ބައިވެރިންގެ މެދުގައި ގުރު ނެގުން. ފިރިހެން ބައިވެރިންގެ ތެރެއިން ވަނަވަނައަށް ހޮވޭ ފަރާތްތަކަށް އިނާމް ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވަނީ އަލިފްދާލް އަތޮޅު ތައުލީމީ މަރުކަޒުގެ ޕްރިންސިޕަލް މޫސާ ނަދީމަށް. ޕްރިންސިޕަލް މޫސާ ނަދީމް ސާ. އެންމެ ފުރަތަމަ ކުރިއަށްދާނީ ފިރިހެން ބައިވެރިންގެ މެދުގައި ގުރު ނެގުން. އިނާމް ލިބިލައްވާ ފަރާތުގެ ކޫޕަން ނަންބަރު އިއުލާން ކޮށްލުމުން އިނާމާ ހަވާލުވެލެއްވުމަށް ސްޓޭޖަށް ވަޑައިގަތުން އެދެން. އެއްވަނައަށް ހޮވޭ ފަރާތަކަށް ލިބިލައްވާ އިނާމަކީ އެމްއެސްޕީން ސްޕޮންސާގެ ގޮތުގައި ހުށައަޅާފައިވާ 1000 ރުފިޔާގެ ފައިސާގެ އިނާމް. އެއްވަނައަށް ހޮވިފައިވަނީ A65، A65. ދެވަނައަށް ހޮވޭ ފަރާތަކަށް ލިބިލައްވާ އިނާމަކީ އެމްއެސްޕީއިން ސްޕޮންސާގެ ގޮތުގައި ހުށައަޅާފައިވާ 750 ރުފިޔާގެ ފައިސާގެ އިނާމް. ދެވަނައަށް ހޮވިފައިވަނީ A189، A189. ތިންވަނައަށް ހޮވޭ ފަރާތަކަށް ލިބިލައްވާ އިނާމަކީ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދެއްވާ ރިޔާޟުއް ޞާލިޙީން ފޮތުގެ 1، 2، 3 އަދި 4 ވަނަ ބައި. ތިންވަނައަށް ހޮވިފައިވަނީ A115، A115. ހަތަރުވަނައަށް ހޮވޭ ފަރާތަކަށް ލިބިލައްވާ އިނާމަކީ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދެއްވާ ފިޤުހު ސުންނާ ފޮތުގެ 5، 6، 7 އަދި 8 ވަނަ ބައި. ހަތަރުވަނައަށް ހޮވިފައިވަނީ A64، A64. ފަސްވަނައަށް ހޮވޭ ފަރާތަކަށް ލިބިލައްވާ އިނާމަކީ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދެއްވާ ފިޤުހު ސުންނާ ފޮތުގެ 1، 2، 3 އަދި 4 ވަނަ ބައި. ފަސްވަނައަށް ހޮވިފައިވަނީ A144، A144. އަދި އެއްފަހަރު ދަންނަވާލާނަން، ކޫޕަން ނަންބަރު A144 ލިބިލައްވާފައިވާ ފަރާތުން އިނާމް ހަވާލުވެލެއްވުމަށް ސްޓޭޖަށް ވަޑައިގަތުން އެދެން. ޝުކުރިއްޔާ ޕްރިންސިޕަލް. ދެން ކުރިއަށްދާނީ އަންހެން ބައިވެރިންގެ މެދުގައި ގުރު ނެގުން. އަންހެން ބައިވެރިންގެ ތެރެއިން ވަނަވަނައަށް ހޮވޭ ފަރާތްތަކަށް އިނާމް ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވަނީ މަހިބަދޫ ކައުންސިލްގެ މެމްބަރު މުނީފާ އާދަމްއަށް. އިނާމް ލިބިލައްވާ ފަރާތުގެ ކޫޕަން ނަންބަރު އިޢުލާން ކޮށްލުމުން އިނާމާ ހަވާލުވެލެއްވުމަށް ސްޓޭޖަށް ވަޑައިގަތުން އެދެން. އެއްވަނައަށް ހޮވޭ ފަރާތަކަށް ލިބިލައްވާ އިނާމަކީ، އެމްއެސްޕީއުން ސްޕޮންސާއެއް ގޮތުގައި ހުށަހަޅާފައިވާ 1000 ރުފިޔާގެ ފައިސާގެ އިނާމް. އެއްވަނައަށް ހޮވިފައިވަނީ A703، A703. ދެވަނައަށް ހޮވޭ ފަރާތަކަށް ލިބިލައްވާ އިނާމަކީ، އެމްއެސްޕީއުން ސްޕޮންސާއެއް ގޮތުގައި ހުށަހަޅާފައިވާ 750 ރުފިޔާގެ ފައިސާގެ އިނާމް. ދެވަނައަށް ހޮވިފައިވަނީ A678، A678. ތިންވަނައަށް ހޮވޭ ފަރާތަކަށް ލިބިލައްވާ އިނާމަކީ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދެއްވާ ރިޔާޟުއްޞާލިޙީން ފޮތުގެ 1، 2، 3 އަދި 4 ވަނަ ބައި. ތިންވަނައަށް ހޮވިފައިވަނީ A677، A677. ހަތަރުވަނައަށް ހޮވޭ ފަރާތަކަށް ލިބިލައްވާ އިނާމަކީ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދެއްވާ ފިޤުހު ސުންނާ ފޮތުގެ 5، 6، 7 އަދި 8 ވަނަ ބައި. ހަތަރުވަނައަށް ހޮވިފައިވަނީ A717، A717. ފަސްވަނައަށް ހޮވޭ ފަރާތަކަށް ލިބިލައްވާ އިނާމަކީ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދެއްވާ ފިޤުހު ސުންނާ ފޮތުގެ 1، 2، 3 އަދި 4 ވަނަ ބައި. ފަސްވަނައަށް ހޮވިފައިވަނީ A719، A719. ޝުކުރިއްޔާ މެމްބަރ މުނީފާ އާދަމް. ދެން މިއޮތީ 1445 ވަނަ އަހަރު ސިޓީ އަދި ރަށު ކައުންސިލް އިޙްޔާ ފޯރަމްތަކުގެ އެންމެ ޚާއްޞަ އިނާމްތައް ލިބޭ ބައިވެރިން ހޮވުމާ އިނާމް ހަވާލު ކުރެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ޑިރެކްޓަރ އަލްފާޟިލް ޢަބްދުލް ޢަޒީޒް އިސްމާޢީލަށް. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިހާރު މި އަޅުންމެންގެ އަތޮޅު ތެރޭގެ ފޯރަމްތަކުގެ ނިމުމަކާ ހަމަޔަށް އައީ. އެހެންވީމަ، މިއަދު ތިބޭފުޅުންނާ އަޅުން ބައްދަލު ކޮށްލާއިރު، ފުރަތަމަ މިހިރީ ހަމަ ހުސް ފޮއްޓެއް. މި ފޮށި ފުރާލާއިރު ފާހަގަކޮށްލަން ޖެހޭ ބައެއް ކަންކަން ހުރީމަ، އަޅުން ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްލާނަން. އަތޮޅު ތެރޭގަ އަޅުންމެން މިއަހަރު ފޯރަމްތައް މި ބޭއްވީ ހަތަރު ސިޓީގަޔާ އަދި އޭގެ އިތުރުން ތިން ރަށެއްގަ. ޖުމްލަ ހަތް ތަނުގަ. މި ރަށުން މި ފަހު ފޯރަމް އަތޮޅު ތެރޭގެ ބައި މި ނިންމާލަނީ. އެހެންވީމަ، މި ފޯރަމްތަކުގަ ބައިވެރިވެވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުން ވެސް މިހާރު ކޫޕަންކޮޅު ނަންގަވާ ތައްޔާރުވެލެއްވުމަށް އަޅުން ހަމަ ދަންނަވާލަން. އެއާ އެކީގަ އަޅުން ފާހަގަކޮށްލަން ބޭނުން ވޭ، އަޅުންމެން މި ހަތް ފޯރަމް ބޭއްވިއިރު، ހުރިހާ ސިޓީތަކެއްގެ، ހުރިހާ ސިޓީ ކައުންސިލްތަކެއްގެ އަތޮޅު ތެރެއާ އެކީގަ، ޚާއްޞަކޮށް ނަން ވެސް ފާހަގަކޮށްލާނަން، ކުޅުދުއްފުށި ސިޓީ، ތިނަދޫ ސިޓީ، ފުވައްމުލައް ސިޓީ އަދި އައްޑޫ ސިޓީ. މި ސިޓީތަކުގެ ކައުންސިލް އިދާރާތަކުންނާ އަދި ހަމަ އޭގެ އިތުރަށް ލާމު، ފޮނަދޫ، ބާ އޭދަފުށި އަދި ހަމަ މި ރަށް ވެސް ހިމެނޭ ގޮތަށް މި ރަށްރަށުގެ ހުރިހާ ކައުންސިލްތަކުގެ މޭޔަރު ތިއްބަވާ ސިޓީތަކުގެ މޭޔަރުންނާ އަދި ކައުންސިލްތަކުގެ ރައީސުންނާ ކައުންސިލް އިދާރާތަކުގެ އެންމެހާ ވެރިންނާ އަދި ސްކޫލްތަކުގެ ޕްރިންސިޕަލުންނާ ސްކޫލްތަކުގެ އެހެނިހެން ވެރިންނާ އަދި އެ ރަށްރަށުގެ މުއައްސަސާތަކުގެ ވެރިންނާ މި ހުރިހާ ފަރާތްތަކުން ވަރަށް ބޮޑު އެއްބާރުލުމެއް ދެއްވައިގެން އަޅުންމެންނަށް މި ފޯރަމްތައް ކުރިއަށް ގެންދެވުނީ. އެހެންވީމަ، އެ ހުރިހާ ބޭފުޅުން، އެ ހުރިހާ ފަރާތްތަކުން އެ ދެއްވި އެއްބާރުލުން ފާހަގަކޮށް މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެ ފަރާތްތަކަށް ޝުކުރު ދަންނަވާލަން. ދެން ހަމަ އެއާ އެކީގަ މި ފޯރަމްތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމުގަ މިނިސްޓްރީގެ ފަރާތުން ވެސް އަޅުންމެންގެ މިނިސްޓްރީގެ ވަރަށް ގިނަ މުވައްޒަފުން މިކަމުގަ އުޅުއްވާ. އެހެންވީމަ، އެ އުޅުއްވާ އެންމެހާ މުވައްޒަފުންނާ އަދި ޚާއްޞަކޮށް ދީނީ ސެކްޝަންގެ މުވައްޒަފުންނާ އަދި އަޅުންމެންގެ ދީނީ ޢިލްމުވެރިންނާ ވާޢިޒުން، އޭގެ އިތުރުން އަޅުންމެންގެ ސިޔާސީ ބޭފުޅުން، އަދި ޚާއްޞަކޮށް އަޅުންމެންގެ އިސްލާމިކް ސްޓޫޑިއޯ މި ހުރިހާ ސަރަހައްދެއްގަ ހަމަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކޮށްދެއްވާ މި ފަރާތްތައް ހިމަނާ އެ ފަރާތްތަކަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާލަން. އާދެ، ހަގީގަތުގަ މިނިސްޓްރީން ރަމްޟާން މަހުގަ ގެންދާ ހަމައެކަނި ބަޔަކީ އިޙްޔާ ފޯރަމްތައް ބޭއްވުމެއް ނޫން. ވަރަށް ގިނަގިނަ ދަރުސްތަކާ އަދި ޤުރުއާން މުބާރާތާ އެނޫނަސް ތަފާތު ގިނަގުނަ ވަރަށް ބައިވަރު ހަރަކާތްތަކެއް މިނިސްޓްރީން ރަމްޟާން މަހުވެސް ކުރިއަށް ގެންދަވާ. އަދި އެނޫން ދުވަސްތަކުގަވެސް އެހާ ގިނަ ޕްރޮގްރާމްތައް ގެންދަވާ. މި ހުރިހާ ހަރަކާތްތަކެއް ކޯޑިނޭޓް ކުރައްވާ އަޅުންމެންގެ މުޖުތަމަޢަކީ ދުޅަހެޔޮ އިސްލާމް ދީނަށް ލޯބިކުރާ ރަނގަޅު ޖީލަކަށް ހެއްދެވުމަށްޓަކާ މިނިސްޓަރ ކުރަމުން ގެންދަވާ މަސައްކަތް ވެސް ހަމަ ފާހަގަކޮށް، މިނިސްޓަރަށް ވެސް އަޅުން ވަރަށް ޚާއްޞަ ޝުކުރު ދަންނަވާލަން. އަދި ހަމަ އެއާ އެކީގަ މިހާރު އަޅުންމެން ވޭތުކުރަމުން މި ދަނީ ރަމްޟާން މަހުގެ ފަހު ދުވަސްކޮޅު. އާދެ، ފަހު ދިހައިގެ ރޭތައް. ފަހު ދިހައިގެ ރޭތައް އަޅުންމެން އެހެން ދުވަސްތަކަށް މިދެންނެވީ ފާއިތުވެދިޔަ އަހަރުތަކުގަ، އަހަރުތަކާ ތަފާތުކޮށް، މިއަހަރު ފަހު ދިހައިގެ ރޭތައް ބޮޑަށް އަޅުކަމުގަ ހޭދަކުރުމަށްޓަކާ އަޅުންމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފަހު ދިހައިގެ ދުވަސްތަކަކީ ސަރުކާރު ބަންދު ދުވަސްތަކެއް ކަމުގަ ހަމަޖައްސަވާފަ. މީގެ ސަބަބުން އަޅުންމެންނަށް ފާހަގަވެގެން ދޭ، މާލޭގެ ވެސް އަދި ރަށްރަށުގަ ވެސް މިސްކިތްތަކުގަ ޚާއްޞަކޮށް ދަމު ނަމާދުގެ ވަގުތުގަ ޖަމާޢަތް ބޮޑުކަން، ރޭގަނޑު ދަމު އަޅުކަމުގަ އުޅުއްވާ ފަރާތްތައް ގިނަކަން. އެހެންވީމަ މިވެސް އަޅުންމެންގެ މުޖުތަމަޢަށް ލިބިގެންދާ، ދީނީ ގޮތުން ލިބިގެންދާ ވަރަށް ބޮޑު ކުރިއެރުމެއްކަން ފާހަގަކޮށް، މި ފުރުސަތު ފަހިކޮށްދެއްވި ކަމަށްޓަކާ އަޅުގަނޑު ހަމަ ރައީސް ޑޮކްޓަރ މުޢިއްޒަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވާލަން. އާދެ، ހަމަ އެއާ އެކީގަ އަޅުގަނޑު ހަމަ ވަކިން ފާހަގަކޮށްލަން ބޭނުންވޭ، މިރަށަށް އަޅުގަނޑުމެންގެ ޓީމް ޒިޔާރަތް ކުރުމުން، މިރަށުގެ ކައުންސިލް ރައީސާ އަދި އަތޮޅު ކައުންސިލްގެ ރައީސް އަދި ދެ ކައުންސިލްގެ ވެސް އެންމެހާ މެމްބަރުންނާ އަދި ކައުންސިލް އިދާރާގެ މުވައްޒަފުންނާ މުއައްސަސާތަކުގެ ވެރިންނާ އަދި ސްކޫލް ޕްރިންސިޕަލާ މި ހުރިހާ ބޭފުޅުން ވެސް ގުޅިވަޑައިގެން ވަރަށް ގިނަ، ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްދެއްވި. އަޅުންމެންނަށް ވަރަށް ޚާއްޞަ މެހްމާންދާރީއެއް އަދާކުރެއްވި. އެހެންކަމަށްޓަކާ އެ ބޭފުޅުންނަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާ، އައްސަރިބަހާ ސާބަސް ދަންނަވާލަން. އާދެ، މިހާ ހިސާބުން އަޅުން ހަމަ އަޅުންމެންގެ ގުރުއަތުގެ ބަޔާ ހަމަޔަށް ދާނީ. އަޅުން މި ވަގުތުގަ ބޭނުން ކޮށްލާނީ އެންމެ ފުރަތަމަ އަޅުންމެންގެ ރަށްރަށުގަ މި ބޭއްވުނު ފޯރަމްތަކުގަ އަޅުންމެން ނަގާފަވާ ކޫޕަންތައް މި ފޮއްޓަށް އަޅާލުން. އެހެންވީމަ ފަހަރަކު އެއްޗެއް އަޅުން ތިބޭފުޅުންނަށް ދައްކާލާނަން. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުންމެން ފެށީ ލާމު ފޮނަދޫއިން. ފޮނަދޫގަ އަޅުންމެން ނަގާފަވާ ކޫޕަންތައް މިހިރީ. މި ކޫޕަންތައް އަޅުންމެން މިހާރު ފޮއްޓަށް އަޅާލާނަން. އެހެންވީމަ، މިގޮތަށް މި ބޭއްވި ހުރިހާ ފޯރަމްތަކެއްގެ ކޫޕަންތައް އަޅާލުމަށް ފަހުގަ އަޅުންމެން ކުރިޔަށް ގެންދާން. އާދެ، ހަމަ އެއާއެކީގަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ، ދެންމެގަ ވެސް ފާހަގަކުރި، ދެންމެގަ ނިމިގެން ދިޔަ އިނާމްތަކުގެ ތެރޭގަ ފައިސާގެ އިނާމްތައް ހިމެނުނުކަން. އެއީ އަޅުންމެން އެކި ރަށްރަށުގަ ބޭއްވުނު ފޯރަމްތަކުގެ ފައިސާގެ އިނާމް ގޮތުގަ ދިން ހުރިހާ ފައިސާގެ އިނާމްތަކެއް ސްޕޮންސަރ ކުރައްވާފަވަނީ މޯލްޑިވްސް ސްޓްރަކްޗަރަލް ޕްރޮޑަކްޝަންގެ ފަރާތުން، ކޮމްޕެނީގެ ފަރާތުން، އެމްއެސްޕީގެ ފަރާތުން. އެހެންމަ އެ ފަރާތަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާލަން. އާދެ، ދެވަނަ ފޯރަމް ގޮތުގަ ބާ އޭދަފުށި، ބާ އޭދަފުށީގެ ކޫޕަންތައް ވެސް އަޅުންމެން އަޅާލާނަން. ހަމަ އެއާއެކީގަ މި ފައިނަލް އިނާމުގަ އަޅުންމެން މިރޭ މި ދެނީ، ބޮޑެތި އިނާމްތައް ގޮތުގަ އަޅުންމެން އެބަ ދެން ޢުމްރާ ދަތުރެއް. ޢުމްރާ ދަތުރު މި ސްޕޮންސަރ ކުރައްވާފަނީ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ޢުމްރާ ދަތުރު ސްޕޮންސަރ ކުރައްވަނީ. އަދި ހަމަ އެއާ އެކީގަ އަޅުންމެން ދެވަނަ އިނާމަކަށް މި ދެނީ ސްމާޓް ފޯނެއް، ސެމްސަން ގެލެކްސީ S24ގެ 256 ޖީބީގެ ފޯނެއް. މި ފޯނަކީ އުރީދޫއިން ސްޕޮންސަރ ކުރައްވާފަ ފޯނެއް. އަދި ތިންވަނަޔަށް އަޅުންމެން ދެނީ މުނި އެންޓަޕްރައިޒަސްގެ ފަރާތުން ހަދިޔާކޮށްފަވާ އެލް ސޯފާ ސެޓެއް. އާދެ، މިހާރު މި އަޅާލަނީ ތިނަދޫ ސިޓީގަ ބޭއްވުނު ފޯރަމްގެ ކޫޕަންތައް. ތިނަދޫ ސިޓީ. އާދެ، ހަމަ އެއާއެކީގަ މިދެންނެވި އިނާމްތަކުގެ އިތުރުން އަޅުންމެން އިތުރު ތިން އިނާމެއް ހަވާލުކުރާނަން، ތިން އިނާމެއް ރައްދުކޮށްދޭނަން. އެ ތިން އިނާމަކީ ބްރަދާސް ބްރޭންޑުގެ ޖޭވީ 1400ގެ ފަހާ ފޮށިތަކެއް. އޭގެ އަޅުންމެން ހަވާލު ކުރާނަން ތިން ފަހާ ފޮށި. ދެން ސިޓީ އޮރ ހޮސްތަ ޗެކް ކޮށްލަން. އާދެ، މިފަހަރު ފުވައްމުލައް ސިޓީ އިޙްޔާ ފޯރަމްގަ ބޭއްވުނު ކޫޕަންތައް. އާދެ، އަޅުންމެން ހުރިހާ އެއްޗިހިތައް އަޅާ ނިމުނީމަ އަދި މިކްސް ކޮށްލާނަން ހުރިހާ ކޫޕަންތައް އަޅާ ނިމުނީމަ. އާދެ، ދެން އަޅުންމެން މި އަޅާލަނީ އައްޑޫ ސިޓީގެ ފޯރަމްގެ ކޫޕަންތައް. އާދެ، ދެންމެގަ އަޅުން ދެންނެވި ފަހާ ފޮށިތައް ސްޕޮންސަރ ކުރައްވާފަވަނީ ކޮޕިއޯ ޕްލަސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން. އާދެ، ކުޅުދުއްފުށީ ފޯރަމްގެ ކޫޕަންތައް. އާދެ، އެންމެ ފަހުން މިރަށުގެ ކޫޕަންތައް، ތިބޭފުޅުންގެ ކޫޕަން ނަންބަރުތައް. އަޅުންމެން އެހެމަ ވަރަށް ރަނގަޅަށް މިހާރު އެކި ރަށްރަށުގެ އެއްޗިހި ވަކިވަކިން ހުރީމަ މީ ހަމަ އަޅުންމެން ރަނގަޅަށް މިކްސް ކޮށްލާނަން. އަދިވެސް ބޮޑަށް މިކްސް ކޮށްލާނަން އަޅުންމެން ހަމަ. އަޅުންވެސް ކުޑަކޮށް މިކްސް ކޮށްލަން އެހީތެރިވެދެނީ. އާދެ، އަދި އިތުރަށް އަޅުން މި ހުސް ސިޓީ އުރަތައް ވެސް ޗެކް ކޮށްލާނަން ވަރަށް ރަނގަޅަށް. އަޅުން މި އަޅާލި ހުސް ސިޓީ އުރަތަކުގަ އެއްވެސް އުރައެއްގަ އިތުރު ކޫޕަންއެއް އޮތްތޯ ޗެކް ކޮށްލައްވާ އަދި. އާދެ، މީވެސް ވަރަށް މުހިއްމު ކަމެއް. މީން އަޅުގަނޑަށް އެކަތި އޮތްހެން ހީވެއްޖެ. އެހެންވީމަ އެބަ ޖެހޭ ރަނގަޅަށް ޗެކްކޮށްލަން އެހެންނޫންތޯ؟ އާދެ، މީގަ އިތުރު އެއްޗެއް ނެތް. މިގޮތަށް އައްޔަށް ދިއްކޮށްލީމަ ވަރަށް ފަސޭހައިން އެތެރެވެސް އެބަ ފެނޭ. އެހެންވީމަ ޗެކް ކުރެވޭ އެއްޗެއް މިކޮޅުގަ ބަހައްޓަވާ. ޗެކް ކުރެވޭ އެއްޗެއް މިކޮޅުގަ ބަހައްޓަވާ. ދެއްވާ އެހެން އެއްޗެއް ވެސް. މިހާރު އަޅުގަނޑު ވެސް ހަމަ ޔަގީން ކޮށްލާނަން. އޭރަށް އެހެން ބޭފުޅުންނަށް ޔަގީންކަން ބޮޑުވާނެތީ. ދެއްވާ ފަހަރަކު އެއްޗެއް ދެއްވާތި. އާދެ، އަޅުގަނޑަށް މިހެން ބަލާލީމަ ވަރަށް ރީތިކޮށް އެތެރެ ފެނޭ. އެހެންވީމަ މިގޮތަށް ބަލާލާފަ މި ޗެކް ކޮށްލަން. އާދެ، މިހާރު އެހެންވީމަ ޔަގީން ކުރެވިފަ މިއޮތީ ބައްލަވާ. އެހެންވީމަ ހުރިހާ ފަރާތްތަކެއްގެ ކޫޕަންތައް މީގެ ތެރޭގަ ވެއްޖެ ކަމަށް. އަޅުގަނޑުވެސް އަދި މި ބޭފުޅުންނަށް އެހީތެރިވެދޭން ތަންކޮޅެއް ރަނގަޅަށް މިކްސް ކޮށްލާނަން. މި ވަރަށް ނަސީބު ރަނގަޅު ފަރާތްތަކެއް ކަންނޭނގެ މީގެ ތެރެއިން ހޮވިގެން ދާނީ އެހެންނޫންތޯ. އެހެންވީމަ ހަމަ ރަނގަޅަށް މިކްސް ކޮށްލާނަން. އާދެ، އަޅުގަނޑު ހީވަނީ މިހާރު ރަނގަޅުހެން. އެހެންވީމަ ނަންބަރުތައް ނަންގަވާ ދެއްވުމަށް ބޭފުޅަކު ވަޑައިގަތީމަ ރަނގަޅު. އާދެ، އެންމެ ފުރަތަމަ އެހެންވީމަ އަޅުގަނޑުމެން ހަވާލު ކޮށްލާނީ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ނަގާނީ، އާދެ، ފަހާފޮށީގެ ވެރިޔާގެ ނަންބަރުކޮޅު. އެހެންވީމަ، މި އިނާމް ލިބިލައްވާ ބޭފުޅާގެ ނަންބަރު އަޅުގަނޑުމެން ފުރަތަމަ ނަގާނީ. އާދެ، މިކްސް ކޮށްލައްވާފަ މިތަނުން ނަންބަރެއް، އެއް ނަންބަރު ނަންގަވާ ދެއްވާ. ބަހައްޓަވާފަ ހަމަ މިކްސް ކޮށްލައްވިޔަސް. ނަންގަ، ނަންގަ. ނުވެސް ފެންނަ ގޮތަށް އޮތް ނަންބަރުކޮޅެއް ހަމަ ނަންގަވާފަ ނުވެސް ބައްލަވާ އަޅުގަނޑު އަތަށް މި ދެއްވީ. އަޅުގަނޑު އިނާމް ހަވާލު ކުރާނެ ބޭފުޅަކަށް ދަންނަވާނީ މިތަނުން ބޭފުޅަކަށް އިނާމް ދިމާވިއްޔާ. އެއީ މީގަ އެބަހުރި އެކި ސަރަހައްދުތަކުގެ ބޭފުޅުން ނަންބަރުތައް. އެހެންނޫންތަ؟ އެހެންވީމަ އިނާމް ދިމާވެއްޖެ އަޅުގަނޑު އެ ބޭފުޅަކަށް މިތަނުން ހަވާލު ކުރައްވާނެ ބޭފުޅަކަށް ދަންނަވާލާނަން. މި ފެއްޓެނީ ޖީއިން. G 476. G 476. އަޅުގަނޑަށް ހީވަނީ މި ރަށުގެ ފެށިފަ އޮތީ އޭއިން ހެން އެހެންނޫންތަ؟ އެހެންވީމަ މީ ކޮންމެސް އެހެން ރަށެއް ކަމަށް މި ބެލެވެނީ. G 476. އާދެ، އަޅުގަނޑުމެން މި ނަންބަރުގެ ވެރި ފަރާތަށް އެއީ މިއިން ކޮންމެ ރަށެއްގެ ބޭފުޅަކަށް ވިޔަސް އަޅުގަނޑުމެން އެ ބޭފުޅަކު އަޅުގަނޑުމެންނާ ހަމަޔަށް މިކަން ޔަގީންކޮށްދެއްވީމަ އިނާމް ފޯރުކޮށްދޭނަން މިނިސްޓްރީއަށް އެ މައުލޫމާތު ފޯރުކޮށްދެއްވީމަ. އާދެ، އަދިވެސް އެއްފަހަރު މި ނަންބަރު ދަންނަވާލާފަ ދެން އޮތް ނަންބަރުގެ ބައި ކުރިޔަށް ގެންދާނީ. G 476، G 476. އާދެ، އެހެންވީމަ ދެން މީގެ ފަސްވަނަ އިނާމް، އާދެ، އަނެއްކާވެސް ހަމަ މީގެ ފަހާ ފޮއްޓެއް ލިބޭ ބޭފުޅެއްގެ ނަންބަރު. އެހެންވީމަ އެ ނަންބަރުކޮޅު އަޅުގަނޑުމެން ނަގާނަން މިގަޑީގަ. އާދެ، މިފަހަރު މި އޮތް ނަންބަރަކީ 2447. 2447. ކުރިއަށް މިއޮތީ F. އާދެ، މިފަހަރުވެސް މިކޮޅުން ބޭފުޅަކަށް ދިމާ ނުވެ މިދިޔައީ އެހެންނޫންތަ؟ F 347. އެ ބޭފުޅާއަށްވެސް މި ލިބެނީ ހަމަ މި ބްރަދާސް ބްރޭންޑުގެ ފަހާ ފޮއްޓެއް. އާދެ، އަޅުންމެން އަނެއްކާވެސް އިތުރު ނަންބަރެއް ނަގާނަން. މިފަހަރު މި ފަހާފޮށި ތިން ބޭފުޅަކަށް އަޅުންމެން ފަހާފޮށި ދެނީ. އެހެންމަ އޭގެ ފަހު ބޭފުޅާ މިފަހަރު މި ލިބިލައްވާ ބޭފުޅާގެ ނަންބަރު މި ފެއްޓެނީ އެކަކުން، 174. ކުރިއަށް އޮތް އަކުރުތޯ؟ އާދެ، މިފަހަރުވެސް މި ދިމާވީ އެފް. އެހެންމަ އަޅުގަނޑަށް ހީވަނީ ދެފަހަރު އެފް އައީ ކަންނޭނގެ. އެފް 174. 174. މިވެސް ގެންދަވާ. އޯކޭ. އެހެންވީމަ، އެއީވެސް މިތަނުން ބޭފުޅަކަށް ނުވާތީ، އަޅުން ބަލަނީ އެހެންވީމަ، އެ އިނާމްތައް އަޅުންމެން ފަހުން ރައްދުކޮށްދޭން ޖެހޭ ކަމަށް. ކިހިނެއްތޯ ތިބޭފުޅުންގެ ނަސީބު މާ ރަނގަޅަށް ހުރީތޯ؟ ދެން ހުރީ އެއަށްވުރެ މާ ބޮޑެތި އިނާމްތައް. އޯކޭ. އެހެންވީމަ، ސޯފާ ސެޓް ކޮން ބޭފުޅެއްތޯ ބޭނުންފުޅީ؟ އެހެންވީމަ، އަޅުންމެން މި އިނާމުގެ ވެރިޔާ ނަގާނީ އަދިވެސް މިކްސް ކޮށްލައްވަން އަޅުގަނޑަށް ފެންނަނީ. މިކޮޅުން ނަންގަވާއިރުވެސް ބައްލަވަން ވާނެ، ނަންބަރު ފެންނަންޏާވެސް ނުބައްލަވާ ނަންގަވަން. އާދެ، މިފަހަރު މުނި އެންޓަޕްރައިޒަސްގެ ފަރާތުން ދެއްވާ ސޯފާ ސެޓުގެ އިނާމް. މިފަހަރު މިއޮތީ ދޭކުން ފެށޭ ނަންބަރެއް. 243. 243. 243. މިފަހަރު ތަފާތު އަކުރެއް ކުރިއަށް މިއައީ. އެސް. އެސް 243. އެސް 243. އެހެންވީމަ މިފަހަރުވެސް މި ބެލެވެނީ މިތަނުން ބޭފުޅެއް ނޫންކަމަށް. އަޅުންމެން މި އިނާމުވެސް ފަހުން ހަމަ ރައްދުކޮށްދޭނަން. އާދެ، އެއަށްވުރެވެސް އަގު ބޮޑުވެގެން މި ދިޔައީ އެސް 24ގެ ފޯނެއް، ސެމްސަން ގެލެކްސީ 256 ޖީބީގެ އުރީދޫގެ ފަރާތުން ދެއްވާ ފޯނެއް. އެހެންވީމަ ފޯނުގެ ވެރިޔާ ހޯއްދެވުމަށް އަޅުގަނޑަށް ފެންނަނީ އަދިވެސް ބޮޑަށް، ތަންކޮޅެއް ބޮޑަށް މިކްސް ކޮށްލައްވަން. އަޅުގަނޑުވެސް އަދި އިތުރަށް މިކްސް ކޮށްލާނަން. އެހެންވީމަ ނަންގަވާއިރު ނުބައްލަވާ ނަންގަވަން ޖެހޭނެ އެހެންނޫންތަ؟ އާދެ. ވަރަށް ތެދުވެރިކަމާ އެކީގަ ނަންބަރުތައް ނަންގަވާ ދެއްވަނީ. އެކަން ހަމަ ފާހަގަކޮށް އަޅުން ޝުކުރުވެސް ދަންނަވަން. މިފަހަރު ތަންކޮޅެއް ބޮޑު ނަންބަރެއް މި ލިބުނީ. 627. 627. 627. ކުރިއަށް މިއޮތީ މިފަހަރުވެސް ހަމަ ކުރިން ދިމާވި އަކުރެއް، އަނެއްކާވެސް އެފް. އެފް 627، އެހެންމަ އެފް 627. އެފް 627. އާދެ، އިނާމްތައް ނަގާ ނިމޭއިރުވެސް ތިބޭފުޅުން އެއްވެސް އެއްޗެއް ބޭނުންފުޅެއް ނޫންތޯ؟ އާދެ، މިފަހަރު މީ އެންމެ އަގުބޮޑު އިނާމް. އެހެންމަ އަދި ވަރަށް ރަނގަޅަށް މިކްސް ކޮށްލަން ޖެހޭނެ އެހެންނޫންތޯ؟ އާދެ، މިފަހަރު ޢުމްރާ ދަތުރު ލިބިލައްވާ ފަރާތް، އެހެންވީމަ ރަނގަޅަށް މިކްސް ކޮށްލައްވާފަ. ރަނގަޅުތަ މިހާރު؟ އާދެ، އެހެންވީމަ އަވަހަށް ނަންބަރެއް ނަންގަވާ ދެއްވާ. ނުވެސް ފެންނަ ގޮތަށް އޮތް ނަންބަރެއް މި ނެންގެވީ ހަމަ. ތިބޭފުޅުންގެ ނަސީބު އަޅުގަނޑަށް ހީވަނީ އަދި ދެން ފަހަރަކަށް ކަންނޭނގެ އޮތީ. މިފަހަރުގެ ނަންބަރަކީ 907. 907، މިފަހަރުގެ ނަސީބުވެރި އަކުރަކީ އެފް. އެފް 907. އެމަ އެފަށް ވަރަށް ގިނައިން ލިބިއްޖެ އެހެންނޫންތޯ. އެބޭފުޅުން ވެސް މީޑިއާތަކުން ބައްލަވަން ތިއްބަވާނެ. އެހެންވީމަ ވަރަށް ގިނަ އިނާމްތައް އެކޮޅަށް ލިބިއްޖެ. އެހެންނަމަވެސް އުއްމީދު ކުރަމާ ހިނގާ ދެން ފަހަރެއްގަ އިރާދަކުރެއްވިޔާ ލިބިދާނެ ކަމަށް އެހެންނޫންތޯ. އާދެ، މި ގާތްގަނޑަކަށް އިނާމްތައް ލިބޭނެ ފަރާތްތައް ކަނޑައަޅާ ނިމުނީ. މި ދުވަސްކޮޅަކީ ރަމްޟާން މަހުގެ ހަމަ އެންމެ ފަހު ދުވަސްކޮޅު ކަމަށް ވާތީ، މި މަހުގެ ބަރަކާތްތެރި ދަރުމަޔާ ސަވާބު އަޅުންމެންގެ ފަރާތުން ހުރިހާ ބޭފުޅުން އަޅުންމެން އެދެން. އަދި މި ފަހު ދިހައިގެ ރޭ އަޅުކަންތައް އިތުރު ކުރައްވާ، ފަހު ދިހައިގަ ހިމެނޭ އެންމެ މާތް ރޭ ކަމަށްވާ ލައިލަތުލް ޤަދްރި ވިލޭ ރޭގެ ނަސީބާ ބަރަކާތް އަޅުންމެން އެންމެންނަށް ލިބިގެން ދިޔުމަކީ އަޅުންމެންގެ ދުޢާ. އަޅުންމެން އެންމެން މިގޮތުގަ ކުރާ މަސައްކަތްތަކުގަ އަޅުންމެންގެ މުޖުތަމަޢު، އަޅުންމެންގެ ލޮލުގެ ފިނިކަން ކަމުގަވާ އަޅުންމެންގެ ޅަ ޖީލް ބިނާކުރުމުގަ، އަޅުންމެން ގުޅިގެން ރަނގަޅު މުޖުތަމަޢެއް ބިނާކުރުމުގަ ކުރަމުން މިދާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުންމެންނަށް ކާމިޔާބު މިންވަރު ކުރައްވާށި. އަޅުންމެންނަށް އަދަށްވުރެ ފަހި މާދަމާއެއް މިންވަރު ކުރައްވާށި. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ. މިރޭގެ ފޯރަމްގެ އެކިއެކި އިނާމްތައް ހާސިލްކުރި ބައިވެރިންނަށާ އަދި ސިޓީ އަދި ރަށު ކައުންސިލް އިޙްޔާ ފޯރަމްތަކުން އިނާމް ހާސިލްކުރި ފަރާތްތަކަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ދުޢާއަކީ، އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، މިފަދަ ދީނުގެ ދަޢުވަތު ދިނުމުގެ މަޖިލިސްތަކުން އަޅުގަނޑުމެންނަށް ހެޔޮކަމާއި ފައިދާ ލިބިގެން ދިޔުން. 1445 ވަނަ އަހަރުގެ އަތޮޅު އިޙްޔާ ފޯރަމްގެ ނިންމުމުގެ މި ބޮޑު ފޯރަމް މަހިބަދޫގައި ބޭއްވުމަށް ނިންމަވާ، މިރަށުގައި މި ފޯރަމް ބޭއްވި ކަމަށްޓަކާ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދަށާއި، އިސްލާމިކް މިނިސްޓްރީގެ އެންމެހާ ވެރިންނާއި މުވައްޒަފުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް މަހިބަދޫ ކައުންސިލްގެ ނަމުގަޔާ މަހިބަދޫ އެންމެހާ ރައްޔިތުންގެ ނަމުގައި ދަންނަވަން. އަޅުގަނޑުމެން ދެއްވި ދަޢުވަތު ގަބޫލު ކުރައްވާ، މިރޭގެ ފޯރަމަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ އެންމެހާ ބައިވެރިންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮ ބަސް އަހާ، އެއާ އެއްގޮތަށް ޢަމަލު ކުރާ ބަޔަކު ކަމުގައި ލެއްވުން. އަދި މި ރަމަޟާން މަހުގެ ހެޔޮކަމާއި ދަރުމަ ލިބި، ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ހެޔޮކަން އަޅަމެން އެންމެންނަށް ލިބިގެން ދިޔުން. އުފާވެރި، ބާއްޖަވެރި ރެޔަކަށް އެދެމުން، މިހާ ހިސާބުން މި ޖަލްސާ ނިމުނީ ކަމުގައި އިޢުލާން ކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.